สียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุ ฮับฟังอยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเฮียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก เป๋นประจ๋ำทุกวันอาทิตย์ ในเวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ต๋ามตี้ต้านพระครูอภิวัฒนวิกรม ได้มอบหมายเวลาหื้ออาตมาภาพได้มาอู้ได้มาจ๋าพบปะศรัทธาญาติโยม ซึ่งวันนี้ตรงกับวันตี้ 15 สิงหาคม พ.ศ. 2564 เดือน 11 ขึ้น 7 ค่ำ พ่ำว่าเป๋นวันอาทิตย์เน่อ ศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพก็จะได้เจิญบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ไปไหว้พระพุทธเจ้าเสียก่อน ไปเข้าไหว้พระพุทธเจ้า ไปกราบพระพุทธเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอนของหมู่เฮาต้านตังหลาย และเป๋นตี้อยู่ตี้อาศัย แม้นว่าต้านจะตังหลายเปิดวิทยุไว้ต๋ามตุบกาดก็ดี ในรถในรางก็ดี ในตี้หลับตี้นอนก็ดี จะนอนฟังก็ดี จะนั่งฟังก็ดี ก็เป๋นมงคลกับศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพจักปาต้านตังหลาย ไปไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเน่อ เอ้า พร้อมแล้วเนาะ พร้อมแล้ว กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง นัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง นัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานาตจาติโย เม นาโถ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานาตจาติโย เม นาโถ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานาตจาติโย เม นาโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง ยาจามิ อิติปิโส ภะคะวา วะ หะโต ภะคะวะตา ธัมโม สันติโย อิติสุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุติปันโน ภะคะวะโต สาวกสังโฆ ญายะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญบรรดาศรัทธาญาติโยมไหว้กรรม ไหว้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยเน่อ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแปตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุแอ่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกตะเวทิต นางธรณี อัศจรรย์ เสือเหมือนปัน อยู่กว้างน้ำนาตี กว้างต่อกว้างแตก ตี้ฟองนานองนานอก เป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโปรด มาอนุญาตโปรดนี้ ออกมารีดม้อยผม อยู่ข้างธาตุจังหลาย ขัดข้างงาสับ ป๊นดินป๊นน้ำนาที ลงพระไปก็ฮับตัดเต้าพญามาร เอาเอาปูนกั๋ว ผายยกมือตุ้นหัวเสกา ผู้ก๋านนี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมี ไก๋เก้าจั๊นตั้งไว้ตังหน้าก็ดี เก้าจั๊นตั้งไว้ตังหลังก็ดี เก้าจั๊นตั้งแต่หัวเถิงตี๋นก็ดี เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝน แสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สหแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันว่ากัลเนิก กึ๊ดเถิงยังคุณพระพุทธ คุณกึ๊ดเถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้ คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง ต่อไปเจิญป้อแม่ศรัทธาญาติโยม แผ่เมตต๋าหื้อกับตั๋วเก่าเสียก่อนเนาะ ก่อนตี้จะได้เข้ารายก๋านอู้จ๋าธรรมะต่อไป ตั้งใจ๋ว่าต๋ามอาตมาภาพเนาะ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขีอัตตานัง ปริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งๆ ขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัยเรียบร้อยแล้ว อาตมาภาพก็ได้นำศรัทธาญาติโยมแผ่เมตตาหื้อกับตั๋วเก่า และแผ่เมตตาหื้อกับสรรพสัตว์เจ้ากรรมและนายเวรเป๋นตี้เรียบร้อยแล้ว อาตมาภาพก็จะขอบคุณเจ้าของสถานี ตั้งฮับ ฮับรายก๋านตั้งแต่เวลาตี 3 เถิง 5 โมงเมื่อเจ๊า ก่อนอื่นนั้นก็ขอขอบพระคุณเจ้าของสถานี นึ่งมีทั้งหมดทั้งมวลเก้าสถานีด้วยกั๋น ศรัทธาญาติโยมตี้ฮับในเวลานี้ นึ่ง สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรมวัดไผ่หิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีตี้สาม สถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 สถานีตี้สี่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม บุพาราม 106.25 สถานีตี้หก สถานีวิทยุนิดเดียวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอปาง จังหวัดลำปาง จังหวัดลำปาง และสถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีตี้เก้า สถานีวิทยุ วิทยาลัยเทคโนโลยีและการจัดการ กพภ แม่เมาะ จังหวัดลำปาง FM 99.50 อนุโมทนาขอบคุณเป๋นอย่างสูงเน่อ ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป ขอบคุณอนุโมทนาญาติโยมเจ้าของสถานี ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนาทุกประก๋าน มาแล้วศรัทธาญาติโยม อาตมาภาพจักได้นำบรรดาศรัทธาญาติโยม เข้าสู่รายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ต๋อนเจ๊านี้ก็จะนำศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ไหว้พระสวดพุทธคุณแผ่เมตต๋าเป๋นระดับต่อไป ซึ่งวันนี้ศรัทธาญาติโยมตรงกับวันตี้ 15 พ.ศ. เดือนสิงหาคม พ.ศ. 2564 เดือน 11 ขึ้น 7 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม ปกติอาตมาภาพก็จะมาทุกวันติ๊ด ก็ห่างเหิน ห่างหายบรรดาศรัทธาญาติโยมไป 2 อาทิตย์ เนื่องจากตรงกับเป๋นวันพระวันศีล ศรัทธาญาติโยม ได้ลาต้านพระครูอภิวัฒนวิกรมเป๋นประจ๋ำทุกครั้ง แต่บ่ได้แจ้งหื้อศรัทธา แต่แจ้งเป๋นบางครั้งว่าถ้าตรงวันติ๊ดอาตมาภาพก็จะบอกตลอดไป แต่บางครั้งก็ลืมบอกศรัทธาญาติโยม ขอบคุณเน่อและขอบใจ๋ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ติดต๋ามรายก๋านอาตมาภาพ หลังจากสายๆ มาศรัทธาญาติโยมเปิ้นจั้งโทรมาถามว่า โอ้ ไปตี้ไหนต้านพระครู ติ๊ดแล้วก็บ่ออก ติ๊ดนี้ก็บ่ออก ก็สืบเนื่องก็เป๋นวันพระอาตมาภาพ และติดต๋ามต๋ามตวยรายก๋านมรดกธรรมกำเมือง ภาคบ่าย วันอังคาร ทุกวันอังคาร เรื่องแมงสี่หูห้าต๋าทุกวันอังคาร เปื้อเป๋นก๋านเอาอกเอาใจ๋บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้บ่ได้ไปวัดไปวากั๋น เพราะว่าต้านพระครูอภิวัฒนวิกรม เปิ้นได้จัดรายก๋านแบบมรดกธรรมกำเมือง ลากยาวตั้งแต่วันจันทร์เถิงวันศุกร์ ศรัทธาญาติโยม สลับปรับเปลี่ยนกั๋นวันละสองผูกสองผูก ศรัทธาญาติโยมก็ฟังไปต๋ามรายก๋านตี้เปิ้นได้แจ้ง ส่วนอาตมาภาพเตสน์แมงสี่หูห้าต๋า ในเวลา 16 หรือว่าเวลาบ่าย 4 เถิง 5 โมง ศรัทธา วันอังคาร วันนี้เจ้นเดียวกั๋น 6 โมงอาตมา 5 โมง 6 โมงอาตมาภาพก็จะได้เตสน์ 5 โมงอาตมาภาพก็จะได้เตสน์ธรรม กฤษณางาจ๊างผูกถ้วนเก้า ศรัทธาญาติโยม กฤษณางาจ๊างจะขึ้นเวลาตี 5 เถิง 6 โมง กฤษณางาจ๊างโดยมีต้านเจ้าภาพก็หมายมีแม่เพน ขาวเตี้ย พร้อมด้วยลูกเต้า เพื่อจักเอาบุญกุศลนี้ตานไปหื้อกับญาติกาปี้น้องตี้เถิงแก่กรรมไป ก็คือหมายมีป้ออุ๊ยปัน จินาอิ นายอเนกชัย กวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน ตี้เถิงแก่กรรมไป ตี 5 เน่อ แม่เพน ตี้เปิ้นเป๋นเจ้าภาพ เอาละ ศรัทธาญาติโยม อาตมาภาพมาแล้ว ห่างเหินกั๋นไปก็ 2 อาทิตย์เนาะ 2 อาทิตย์ ญาติโยมลองหลับต๋านึกเอาเต๊อะ บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ปี๋ พ.ศ. 2564 นี่ย่างก้าวเข้ามาได้หลายเดือนแล้ว บ่าเดี่ยวนี้เถิงเดือนสิงหาคมแล้ว ศรัทธาญาติโยม เป๋นปี๋ตี้เฮาอยู่กั๋นตุ๊กข์อยู่กั๋นยาก ศรัทธาญาติโยม ไปตังใดก็มีแต่อันตราย อันตรายเนี่ยมาใก้ตั๋วเฮาทุกขนาด ทุกขนาด ญาติโยมตังหลาย เพราะฉะนั้นเมื่อมีอันตรายเฮาอยู่ยากนั้น เฮาก็ต้องหมั่นสร้างคุณงามความดีไว้กับครอบครัวของเฮา ไว้กับตี้อยู่ตี้อาศัยของเฮา ไว้กับต๋นกับตั๋วของเฮา จากโลกนี้ไปแล้ว เปิ้นก็จะได้อวดได้อ้างเฮา อาตมาภาพขอบคุณศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ซึ่งอาตมาภาพนั้นก็ได้ทำก๋านสร้างโรงครัว ศรัทธาญาติโยม เมื่อก่อนนี้แป๋งศาลาตี้ลมพัด ก็ได้ปัจจัยยังศรัทธาญาติโยมได้มาเยี่ยม ได้มาแอ่ว ได้มาหา อาตมาภาพวันนั้นก็ได้รับความอุปถัมภ์จากคณะศรัทธาบ้านเหล่ายาวใต้ ศรัทธาญาติโยม โดยได้เอาก๋วยเตี๋ยวพร้อมปัจจัยนั้นได้มาจ้วยในก๋าน วันนั้นอาตมาภาพลาดพื้นโฮงครัว ศรัทธาญาติโยมได้รับความเมตตาจากป้อแก้ว พิทองจา แม่นงลักษณ์เขา พร้อมได้เปื้อนๆ หลายๆ คน มีตึงหลายคนตี้ได้จ้วยกั๋นบริจาคต๋ามตี้แม่นงลักษณ์เปิ้นได้บอกหลายผู้หลายคน แต่อาตมาภาพบางครั้งก็บ่ได้เอ่ยจื้อ ศรัทธาญาติโยม ได้เอาก๋วยเตี๋ยวมาเลี้ยงคนตี้เปิ้นมาเท แต่ว่าก็จัดหลายอยู่ ศรัทธาญาติโยม แต่ว่าเป๋นวันเสาร์ วันนี้แล้วละ ศรัทธาญาติโยม เทพื้นแล้วหมดสองรอบ ตี๋ว่าวันนึ่ง ภาคเจ๊า ทำเฉพาะภาคเจ๊า ศรัทธาญาติโยม โอ้ วันนี้วัดหนองเหียงก็มีโฮงครัวตี้ใหญ่กว้าง บรรจุเก็บถ้วยเก็บจ๊อน ตี้ศรัทธาได้มากิ๋นมาตาน เพื่อจะให้สาธารณประโยชน์หื้อกับปี้น้องศรัทธาใก้เคียงตี้จั้งมายืมถ้วยยืมจ๊อน บางครั้งมันเป๋นฝุ่นเป๋นอะหยังไป ศรัทธาญาติโยมเนาะ ต๋อนเจ๊านี่ศรัทธาญาติโยม ฝนตก ศรัทธาญาติโยม นึกว่าอาตมาภาพบ่ได้ออกแล้วนะ ว่าสัญญาณส่งไปแล้ว โอ้ ติดขัด ก็เลยส่งตางเฟซตางไลน์ ศรัทธาญาติโยม ถ่ายทอดสดหื้อต้านพระครูอภิวัฒนวิกรมฮับไป โอ้ เสียดายวันนั้น แมงสี่หูห้าต๋าเตศน์ไป อะลึดตึดตัด หายไปหน้าซื่อ เตศน์เมื่อวานนี่ลำบากเน่อ ศรัทธาญาติโยม อากาศมันฮ้อนเนาะ แต่อาตมาภาพก็เพื่อจะทำหื้อศรัทธาญาติโยม เพื่อสนองงานต้านพระครูอภิวัฒนวิกรม และหื้อศรัทธาญาติโยมบรรดาป้ออุ๊ยหายง่อมหายเหงากั๋นต่อไป ธรรมะต๋อนเจ๊านี่ศรัทธาญาติโยม อาตมาภาพก็จะได้หยิบยกคาถาป้องกั๋นก๋านหย่าร้าง นี่ คาถาป้องกั๋นก๋านหย่าร้าง ทุกคนเฮาเกิดมาในโลกนี้แล้ว บ่อยากมีก๋านหย่าร้างซึ่งกั๋นและกั๋น เมื่อเฮาอยู่ตวยกั๋นแล้ว เฮาก็ต้องอยู่จ๋นตลอดรอดฝั่ง คนสมัยตะก่อนกับคนสมัยบ่าเดี่ยว ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย คนสมัยบ่าเดี่ยวเป๋นวัยรุ่น แต่คนสมัยตะก่อนเนี่ย ศรัทธาญาติโยม เปิ้นเจื้อกำป้อ เปิ้นเจื้อกำแม่ เปิ้นเจื้อกำครูบาอาจ๋ารย์ เปิ้นเลยอยู่ตวยกั๋นตลอดรอดฝั่ง แต่คนสมัยบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม บ่มีขันติ บ่มีหิริ บ่มีโสรัจจะ อยู่ตวยกั๋นไปหาบ่ดีก็แตกแยกกั๋นไป เจ้นป้อเจ้นแม่เฮาเนี่ย ศรัทธาญาติโยม เปิ้นอยู่ตวยกั๋น เปิ้นใจ๊หลักธรรมะลอ เปิ้นใจ๊คาถาป้องกั๋น เหมือนกับคนเฮาบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม มันเป๋นคาถาตี้ป้องกั๋น เป๋นคาถาอันนี้ป้องกั๋นตั๋วเฮา เฮาเถิงอยู่ตลอดรอดฝั่งไป คาถาป้องกั๋นก๋านหย่าร้างนั้นมีอยู่สี่ข้อด้วยกั๋น ศรัทธาญาติโยม ดอก แม่อุ๊ยเปิ้นปะเปียปากกามา กูจะไปสอนลูกหลานกูเหมือนยามขวายนี่เลย คาถาป้องกั๋นก๋านหย่าร้างมีอยู่สี่ข้อ นึ่ง เฮานั้นต้องทำตั๋วเหมือนต๋า เหมือนต๋าไม้ สอง ทำหูเหมือนหูกระทะ สาม ทำก๋ายเหมือนผ้าเช็ดเท้า สี่ ทำใจ๋ประดุจเหมือนแผ่นดิน สี่ข้อด้วยกั๋น ตี้อาตมาภาพจะได้อู้ได้จ๋าก่อนตี้จะได้เตสน์ธรรม ศรัทธาญาติโยม ข้อตี้นึ่งว่า คาถาบทตี้นึ่งว่า ทำตั๋วเหมือนต๋า เหมือนต๋าไม้ ทำต๋าเหมือนต๋าไม้ ศรัทธาญาติโยม ทำตั๋วเหมือนต๋าไม้อย่างใด ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ยก็จะกึ๊ดว่า เอ๊ะ มันจะใดเนี่ย ต๋าเหมือนต๋าไม้นั้นคือหมายถึงก๋านเลือกดูในสิ่งตี้ควรดู ศรัทธาญาติโยม โดยเฮาเกิดมาแล้ว ศรัทธาญาติโยม เฮามีกู้มีกีมเนี่ย เฮามีอยู่ในบ้านในเมืองน่ะ เฮาทำต๋าเหมือนต๋าไม้ก็คือ เฮาเลือกดูในสิ่งตี้ควรดู โดยเฉพาะเฮาเป๋นสามีภรรยา จะเป๋นใผก็ วันนึ่งเนี่ย ถ้าเฮาเลือกดูในสิ่งตี้ควรเฮาเลือกดู ก็คือเลือกดู เอากู้เฮาเลือกผ่อตี้สิ่งตี้ดีๆ ตี้เฮาจะอู้จะจ๋าออกมานั้น สิ่งตี้มันบ่ดี เฮาก็บ่ต้องผ่อของเขาละ เหมือนกับคนตี้เฮาจะหื้อสุขสบายนะ อี่ป้ออี่แม่ เฮาจะผ่อคนหื้อเปิ้นเฮาสบาย สิ่งตี้บ่ดีตี้เปิ้นมีนั่น เฮาก็ต้องทำเฉยๆ ฮะ แล้วเกิดอะหยังกับตั๋วเฮา ก็เกิดจากความสุขกับตั๋วเฮา ศรัทธาญาติโยม อาตมาภาพนะ พยายามทำต๋าเหมือนต๋าไม้ ศรัทธาญาติโยม บางครั้งตุ๊พระอยู่ตวยกั๋นก็เป๋นเรื่องธรรมดา เพราะคนหลายป้อหลายแม่ อย่างเฮาเยียะก๋านกั๋นอั้นน่ะ คนหลายป้อหลายแม่ คนนึ่งจะเอาอย่าง คนนึ่งจะเอาอย่างเนี่ย ศรัทธาญาติโยม อาตมาภาพจะพยายามผ่อจะอี้ แล้วอาตมาภาพก็จะมีความสุข อี่ป้ออี่แม่เหมือนกั๋น ศรัทธาญาติโยม ลูกเฮา หลานเฮา เหลนเฮาก็ผ่อ เฮาจะเป๋นภรรยาก็ดี เฮาจะเป๋นสามีก็ดี เฮาก็ผ่อทำตั๋วเหมือนต๋าไม้ คือผ่อในสิ่งตี้คุณงามความดีของตี้สามีเฮามี หรือว่าคนในครอบครัวเฮามี ถ้าเฮาผ่อในสิ่งตี้บ่ดี มันก็จะอยู่บ่มีความสุขอะ อย่างอาตมาภาพอยู่วัด จั้งสอน จั้งบอก จั้งกล่าว คนตี้จั้งมาถามอาตมาภาพ ตี้มาปรึกษาชีวิตครอบครัวก็ดี ตี้มาศึกษา ตี้มาปรึกษาว่าข้าเจ้ายังเป๋นอย่างอี้ ข้าเจ้าทำบุญ เพราะว่าอาตมาภาพเลยใจ๊หลักว่า ทำหื้อเธอน่ะ หื้อแม่น่ะ ทำต๋าเหมือนต๋าไม้ ได้แม่จะเป๋น อี่แม่จะสบายขึ้น อันเนี้ยข้อตี้นึ่ง ข้อตี้สอง ทำตั๋วเหมือนหู ทำตั๋วเหมือนหูกระทะ ต้านตังหลาย ทำตั๋วเหมือนหูกระทะ หมายความว่าจาใด ก็อี่ป้ออี่แม่ก็เลือกในก๋านฟังสิ่งตี้ควรฟัง คนเฮาเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ตึงวันเนี่ย เฮาเลือก เฮาต้องเลือกฟัง ถ้าเฮาบ่เลือกเป๋นตุ๊กข์นะ อย่างตึงวันเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย จะผ่อข่าวสารทุกวันทุกวันเนี่ย อย่างเปิ้นเจิญจวนเฮาเนี่ย ไปฉีดยาวัคซีนก็ดี ไปเนี่ยอะหยังก็ดี เฮาไปฟังในสิ่งตี้มันบ่ใจ้เป๋นสิ่งตี้เป๋นมงคลเนี่ย ทำหื้อเฮาท้อกั๋น ทำหื้อเฮาบ่ไปกั๋น แล้วมันก็เกิดโรคภัยไข้เจ็บเกิดขึ้นในชุมชนของเฮา ศรัทธาญาติโยม เพราะฉะนั้นในก๋านฟังเนี่ย ศรัทธาญาติโยม เฮาฟังอย่างใดตี้มันจะเป๋นประโยชน์กับตั๋วเก่า เฮาฟังอย่างใดตี้จะมันเป๋นประโยชน์ในครอบครัวเฮา เฮาฟังอย่างใดตี้มันจะเป๋นประโยชน์ในชุมชนของเฮา อันนี้ก๋านฟังเนี่ยเป๋นเรื่องตี้สำคัญ อาตมาภาพอนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้ฟังตึงวันตึงวัน โอ้ ฟังในธรรมะของครูบาอาจ๋ารย์ ตี้เปิ้นได้ฮ่ำได้เฮียนมา ตี้เปิ้นได้ศึกษามา สิ่งตังหลายในโลกเนี่ย ต้านตังหลาย ครูบาอาจ๋ารย์เนี่ยได้ไปเฮียนฮู้มาแล้ว ได้ทดลองแล้ว เหมือนตุ๊เจ้าเนี่ย เหมือนนักวิทยาศาสตร์นะ ชอบทดลอง ศรัทธาญาติโยม เหมือนพระพุทธเจ้าเฮาเป๋นนักวิทยาศาสตร์ ทดลองกู้อย่าง จะเยียะจาใดหื้อมันป๊นตุ๊กข์อะ พุทธเจ้าเฮาไปทดลองมาเนาะ โดยเอาตั๋วเก่าเนี่ยฝึก ต้านตังหลาย อย่างอาตมาภาพว่า โอ้ ทำหูเหมือนหูกระทะเน่อ ศรัทธาญาติโยมเนี่ย เฮาก็เลือกฟังในสิ่งตี้เฮาควรฟัง สิ่งตี้มันเฮาบ่ควรฟัง เฮาก็ต้องเงี่ยงหูไป ศรัทธาญาติโยม หมู่เฮาต้านตังหลายต้องเงี่ยงหูฟังตี้เป๋น สิ่งตี้เป๋นมงคลกับตั๋วเฮา ตื่นเจ๊ามาก็ต๋าม เฮาก็ต้องฟังในสิ่งตี้ควรฟัง เสียงนินทาว่าร้ายนั้น เฮาบ่ต้องมาเก็บใส่จิตใส่ใจ๋ ถ้าเก็บใส่จิตใส่ใจ๋ ตั๋วเฮาเนี่ย ศรัทธาญาติโยม มันก็จะทำหื้อตั๋วเฮาเนี่ยขุ่นมัว แล้วก็จะมีเรื่องมีราวกั๋น เสียงนินทาเฮาก็บ่ต้องอยู่ใก้ละ เนี่ย สาม ทำก๋ายทำตั๋วเนี่ย เหมือนผ้าเช็ดเท้า เหมือนผ้าเช็ดตี๋น โอ้ สุมาเต๊อะ เช็ดเท้าเนี่ย ถ้าเช็ดตี๋นเป๋นกำเมือง ต้านตังหลาย ถ้าไปเช็ดเท้าเนี่ยเป๋นกำภาษากลาง ญาติโยม หมายถึงก๋านทำความดีอย่างทุ่มเท เฮาเกิดมาแล้ว ต้านตังหลาย เฮาเกิดมาแล้ว ต้านตังหลาย ก๋านเกิดตี้มาเป๋นคน เกิดมาเป๋นมนุษย์ มันแสนยากนะ ต้านตังหลาย เฮาเกิดมาเป๋นคน เกิดมาเป๋นมนุษย์นี่แสนยาก เมื่อเฮาเกิดมาเป๋นมนุษย์แล้ว อย่างตี้อาตมาว่าทำก๋ายเหมือนผ้าเช็ดเท้าน่ะ หมายถึงก๋านตี้เฮาจะลงมือทำความดีอย่างทุ่มเท จนจดจนจ่อ เหมือนกับเฮาจะอภัย เหมือนกับพระเวสสันดรนี่ ในครั้งพุทธกาลนะ ต้านตังหลาย ในธรรมมหาจักร ก๋านทำงามความดีของเฮาเนี่ย ต้านตังหลาย มันเป๋นมงคลกับตั๋วเฮา และเป๋นมงคลกับครอบครัว และเป๋นจื้อเป๋นเสียงกับป้อกับแม่ กับวงศาคณาญาติของเฮา อย่างบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ปี้ๆ น้องๆ เนี่ย ได้มาจ้วยกั๋นเทโฮงครัว อย่างปี้น้องเหล่ายาวตี้มาวันนั้นน่ะ จ้วยเอาก๊วยตุ๋มก๊วยเตี๋ยวมาเลี้ยงเนี่ย อันเนี้ยคือก๋านสร้างคุณงามความดี ทุ่มเท บ่ว่าวัดนั้นวัดนี้ เฮาทุ่มเทหื้อกับเปิ้น ก็เป๋นมงคลกับครอบครัวเฮา และเป๋นบุญกับคนตี้ได้กิ๋น เป๋นอิ่มใจ๋กับคนตี้มาทำ ต้านตังหลาย บุญกุศลเนี่ยมันก็บ่ย้อนไปตี้ไหน ตกน้ำบ่ไหล ตกไฟตึงไหม้ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย เนี่ย เพราะฉะนั้น ก๋านทำความดีนะครับ ทำแล้วก็ต้องอย่างทุ่มเท เอาจดเอาจ่อกั๋น ป้อครูบาอาจ๋ารย์ตี้เปิ้นมีจื้อมีเสียงเนี่ย ต้านตังหลาย เปิ้นตั้งใจ๋ทำ อย่างครั้งพุทธกาล พระเวสสันดรน่ะ แม้นว่าจะโดนไล่ออกจากบ้านจากเมือง เปิ้นบ่ปอใจ๋ แม้นไปเถิงกาตั้งกาตางพระอินทร์น่ะ ลองมาทดลองจิตทดลองใจ๋พระเวสสันดรแหม ก็บ่ยอมย่อท้อ เปิ้นก็บ่กั๋วในก๋านตี้ทำความดี เปิ้นก็บ่ย่อท้อ ศรัทธาญาติโยม แบบและเป๋นอย่างเป๋นปิมตี้เฮาจะต้องทำต๋าม สี่ ทำใจ๋ดุจ ประดุจแผ่นดิน หมายถึงก๋านฮักษาใจ๋เฮาหื้อหนักแน่นมั่นคงในก๋านทำความดี เนี่ย จิตใจ๋คนเฮาเนี่ย ศรัทธาญาติโยม มันจั้งอ่อนแอนะ อ่อนแอ ป้อแม่เฮาแต่ก่อนนี่มันแข็งแรงเหรอ จิตใจ๋คนเฮา เฮาอ่อนแอเพราะหยัง บ่าเดี่ยวนี้อยู่กับแอร์เหรอ ตังหลาย แต่ก่อนเนี่ย โห ป้อแม่เฮาอดฮ้อนเนี่ย บ่าเดี่ยวเฮาบ่ใจ้อดฮ้อนกั๋นละ อาตมาภาพก็บ่ใจ้อดนะ อันเนี้ย แต่งไปอู้บ้าเปิ้นเนาะ ศรัทธาใค่หัวละหั้น เนี่ยเปิ้นว่าทำใจ๋ประดุจแผ่นดิน ทำใจ๋เหมือนประดุจแผ่นดิน ก็หมายถึงในก๋านทำความดี อย่างศรัทธาญาติโยมหนักแน่นในความดี ก็คือหนักแน่นในเรื่องศีลเรื่องธรรม ญาติโยมอย่างเฮามีฮักษาศีลห้าน่ะ เฮาก็หื้อมันหนักแน่น จะไปท้อ จะไปถอยตั้งแต่ศีลข้อตี้หนึ่ง ปาณาติปาตาเวระมณี เฮาเนี่ยจะบ่ไปเบียดเบียนชีวิตของ ผู้อื่น ทุกชีวิตในโลกนี้ล้วนก็กั๋วต๋ายเหมือนกั๋นกู้ผู้กู้คน ข้อตี้สองก็ เฮาบ่ไปเบียดเบียนทรัพย์สินของผู้อื่น ทุกในชีวิตเนี่ย ใผก็ฮักทรัพย์ของตั๋วเก่า คืออทินนาทานา เวระมณี เว้นจากก๋านลักทรัพย์ เว้นจากก๋านไปหยิบของเขา ไปกำของเขามาโดยบ่บอกเจ้าของ กาเมสุมิจฉาจารา เวรฮ้อนของสิ่งเหล่านี้เนี่ย มันฮ้อนแต๊ๆ นะ เดือดร้อนกับมันนักนะศรัทธา เพราะฉะนั้นเฮาต้องหนักแน่นในคุณความดีตี้เฮาจะต้องทำ แม้นว่าจะฮ้อน แม้นว่าจะยากเพียงใด เฮาก็ต้องหนักแน่น เฮาเอาใผก็คือเอาครูบาเจ้าก็ดี ครูบาเจ้าศรีวิชัย หรือว่าพระเวสสันดรเฮาก็ดี หรือว่าพระพุทธเจ้าเฮาก็ดี เนี่ย เฮาต้องเอาเป๋นแบบเป๋นอย่าง มุสาวาทะเฮาก็จะไปจุเปิ้น สุราเฮาก็จะไปดื่มกิ๋นนัก ต้านตังหลาย ทำหื้อเดือดร้อน ยิ่งสมัยบ่าเดี่ยวเงินหายาก หานี่แหม อันเนี้ย ต้านตังหลายว่า ทำตั๋วหื้อใจ๋ประดุจเหมือนแผ่นดิน ก็คือรักษาจิตรักษาใจ๋หื้อหนักแน่น มาล้างของเฮา อาตมาภาพก็เลยเอามาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกของปี้น้องศรัทธาญาติโยมตี้ฟังในต๋อนเจ๊านี้ โอ้ เวลาเหลือนักอยู่ ศรัทธายังบ่เถิงตี๋ 5 เตื้อ ส้มปากศรัทธาญาติโยม บ่ได้อู้ได้จ๋าศรัทธาญาติโยม 2 อาทิตย์นี่นะ กึ๊ดเติงหาอี่ป้ออี่แม่นะ กึ๊ดเติงหาหมู่ตังเฟซตังไลน์นี่ ศรัทธาญาติโยมนี่ อย่างเฟซไลน์เมื่อเจ๊านี่ โอ้ ตกใจ๋ โอ้ ส่งบ่ได้แล้วเนี่ย ฝนมันตกเนาะ เลยส่งตังนี้ เลยแจ้งต้านพระครูของเฮา คือต้านพระครูอภิวัฒนวิกรม บ่าเดี่ยวเปิ้นก็นั่งเฝ้าฮะ ศรัทธาญาติโยม ศรัทธาเฮาก็นอนฟังกั๋นเนี่ย ขออนุโมทนากับแม่สิรินทิพย์บุญเลิศเนี่ย ศรัทธาญาติโยมตี้เข้ามาผ่อ อนุโมทนาโยมสายฝน กันทยวง อยู่ม่วงโตนเนี่ย ตุ๊เจ้ากับต้านตะวันชัยกิแร ปุ้นวัดป่างิ้ว วัดอันนี้ปุ้น วัดฉิมพลีมงคลบ้านแม่ โมทนากับแม่เดือนเพ็ญ ทิมว่างเนี่ย แม่เดือนเพ็ญ ทิมว่าง และแม่โยมป้ายุพิน หอมมารา หรือว่าแม่น้อยบ้านต้อลุงลาง อนุโมทนากับโยมจันทา กองมูลเนี่ย เข้ามาเฟซตังไลน์ โยมบุญเรือง จันทร์วงศ์ โอ้ ตื่นเจ๊าแล้วเนี่ย โยมบุญเรือง จันทร์วงศ์ และโยมจันทร์เพ็ญ คำโพธา แม่จันทร์เพ็ญ คำโพธา เจ้าของหอเอกชัย อนุโมทนาเน่อตี้ร่วมบุญร่วมกุศลสร้างโฮงครัวอาตมาภาพ ขอบุญกำบุญจู ขอแม่จันทร์เพ็ญ คำโพธา เจ้าของหอเอกชัย แม่เหียะ อำเภอเมืองเจียงใหม่ มีกิ๋นมีใจ๊ คนหลั่งไหลเข้าอยู่ตี้หอเน่อแม่เน่อ อนุโมทนากับโยมสุกัญญา แก้วสุยะ อยู่ตังจอมตอง อนุโมทนากับโยมแวสะ อัชรา และอนุโมทนากับน้าป้าติ๋มแสนเปง แม่ป้าติ๋มแสนเปง แม่วาง อนุโมทนากับโยมแม่ดงรัก พิษทองจา ฟังแต่เจ๊าแต๊ เอา อนุโมทนาเน่อ หม้อบ่ได้ไปส่งเนี่ย โยมแจ่มจันทร์ สีล้อม ก็ขอหื้อหายจากโรคภัยไข้เจ็บตี้จะไปตรวจเน่อ บุญรักษา เอาคุณของพระพุทธเจ้า เอาคุณของพระธรรมเจ้า เอาคุณของพระสังฆเจ้ามาปกป้องรักษายังศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้เข้ามาผ่อตังเฟซตังไลน์ ยังเปิดสายเตื้อศรัทธาญาติโยม จะอู้ธรรมะต่อไป ตะกี้อู้ว่าคาถากั๋นและกั๋น อย่าร้างกั๋น นึ่ง ทำตั๋วเหมือนต๋าไม้ไผ่ สอง ทำหูเหมือนหูกระทะ สาม ทำก๋ายเหมือนผ้าเช็ดเท้า สี่ ทำใจ๋ประดุจแผ่นดิน เนี่ย ตี้อาตมาภาพได้อู้ตะกี้นี่นะ ต่อไปอาตมาภาพจะต้องอาศัย ต้องใจ๊หลัก อาศัยองค์ประกอบตี้เฮาจะอยู่ตวยกั๋นต่อไป อาตมาภาพจึงเน้นเรื่องประเภทเนี่ย อยู่ตวยกั๋นเนี่ย ศรัทธา จะอยู่ตวยกั๋นอย่างใดหื้อมีความสุข คนเฮาเนี่ยจะอยู่ตวยกั๋นตี้จะหื้อมีความสุขอะ มันจะต้องมีองค์ประกอบอยู่สี่ประก๋านตวยกั๋น นึ่ง ต้องพึ่งตั๋วเองให้ได้ก่อน สอง ต้องมีหลักก๋านเลือกมาเป๋นคู่ชีวิต สาม ต้องมีตี้ เลี้ยงในก๋านประคับประคอง มีพี่เลี้ยงในก๋านประคับประคองชีวิตคู่ สี่ ต้องฮู้จักขัดเกลาจิตใจ๋หื้องาม สี่ข้อตวยกั๋น ศรัทธาญาติโยม เพิ่มเติมหื้อศรัทธาญาติโยมนะ ปกติอาตมาภาพจะอู้ติ๊ดหน้าก่อน ต้องพึ่งตั๋วเองหื้อ ให้ได้ก่อน ต้านตังหลาย คนเฮาเนี่ยจะต้องเปิ้งตั๋วเก่าหื้อเสียก่อน แล้วถึงจะไปเปิ้งคนอื่น เปิ้นตึงว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เฮาต้องพึ่งพาตั๋วเก่าแล้ว เฮาตึงพึ่ง ของเฮา สอง ต้องมีหลักก๋านเลือกคนมาเป๋นคู่ชีวิต ก๋านเลือกเหมือนกับเฮาซื้อผ้าเนี่ย ต้านตังหลาย เฮาซื้อผ้าดี เนื้อดี มันก็ใจ๊ไปเมิน มีปัญหากั๋นแน่ เอ้า ตุ๊เจ้านี่อย่ามาอู้เรื่องคู่ครอง แต่เฮาใจ๊หลัก ต้านตังหลาย หลักพระพุทธเจ้าเปิ้นวางไว้ลอ อาตมาภาพตี้เปิ้น ตี้อู้หื้อศรัทธาญาติโยม อาตมาภาพบ่ใจ้แต่งขึ้นมานะ เอาหลักตี้พระพุทธเจ้าเฮาเนี่ย ตี้เปิ้นได้ทำไว้เนี่ย ตี้เปิ้นได้ศึกษา อาตมาภาพก็มาเยาะย่อง ย่อหื้อศรัทธาญาติโยมได้ฟังกั๋น ตี้ใจ๊เวลา1 ชั่วโมงในต๋อนเจ๊าเนี่ย อู้หื้อศรัทธาเข้าใจ๋ เมื่อศรัทธาเข้าใจ๋แล้ว อาตมาภาพก็ได้บุญกุศล อี่ป้ออี่แม่ มีความสุข ข้อตี้สาม จะต้องมีพี่เลี้ยงในก๋านประคับ ดี เฮามีเปื้อนตี้ดีนะต้านตังหลาย เฮามีครูบาอาจ๋ารย์ตี้ดีเนี่ย ประคับประคองชีวิตครอบครัวเฮาเนี่ย จึงจะไปรอด คนตี้มันหย่ากั๋น เพราะว่ามันบ่มีปี้เลี้ยง มันบ่มีตี้ยึดเหนี่ยว มันเลยอยู่ตวยกั๋นบ่ได้ แยกกั๋นไป แยกแล้วแยกเล่า อันนี้เป๋นต้น ว่าต้องมีพี่เลี้ยงในก๋านประคับประคองชีวิตคู่ สี่ ข้อสุดท้ายอะ ต้องหมั่นขัดเกลาจิตใจ๋หื้องาม ผัวก็ดี เมียก็ดี ต้องหมั่นขัดเกลาจิตใจ๋หื้องาม ต้านตังหลาย จิตใจ๋คนเฮามัน เมื่อมันสกปรกเข้ามา เฮาบ่ขัด เฮาบ่เกลา อี่ป้ออี่แม่อาจจะถาม ไปขัดมาอย่างใด มีในใจ๋เปิ้นต้านพระครู ก็เฮาหมั่นก็ไปนั่งสมาธิ ไปขัดเกลาในด้านจิต ด้านใจ๋เฮา เพิ่มพลังขึ้น เหมือนกับเฮาซักเสื้อซักผ้า จิตใจ๋ของเฮากั๋นเหมือนเดียวกั๋น ต้านตังหลาย เนี่ยมีสี่องค์ประกอบตี้อาตมาภาพเพิ่มเติม อาตมาภาพก็ภาคเจ๊ายังอยู่ แต่ภาคปายนี่บ่อยู่ ไปสามงาน ดูก่อนศรัทธาญาติโยม ภาคเจ๊านี่ก็อยู่วัดอยู่ แต่ภาคบ่ายนี่บ่อยู่ละ ศรัทธาญาติโยม ต้องไปสนองงาน เพราะว่าเปิ้นน้ำขาวแปะประทานพร ศรัทธาญาติโยม ศพเปิ้น จะไปเสียวันพูก เปิ้นนิมนต์อาตมาภาพไปในวันนี้เนี่ย มันจะเป๋นแม้โควิดมา อาตมาภาพก็จะเป๋นต้องไป ศรัทธาญาติโยม บ่ไปก็บ่ได้ โรคเหล่านี้เนี่ย ศรัทธาญาติโยม ถ้าป้องกั๋นตั๋วเฮา มันก็ตึงบ่ใก้เฮา สิ่งตี้เฮาจะป้องกั๋น เฮาก็ต้องไปหื้อสาธารณสุขเปิ้นฉีดยุบฉีดยาเหีย หรือเฮาก็ต้องป้องกั๋น เฮาก็ใส่หน้ากงหน้ากากออกจากบ้านจากจองเฮา หมั่นล้างเจลนี่ อาตมาภาพนี้ป้องกั๋นเน่อ ศรัทธาญาติโยม ต้องป้องกั๋น เพราะว่าอยากอยู่กับศรัทธาญาติโยม กับอี่ป้ออี่แม่เฮาทุกท่านทุกคน เนี่ย อาตมาภาพเหลือเวลานี่ ประมาณนี้ อาตมาภาพ เดี๋ยวอาตมาภาพก็จะได้เตสน์ธรรมต่อไปเนาะ เอาละ ศรัทธาญาติโยม เอาคนไก๋ๆ ก่อน ฝนตกก่อนเนาะ ฟังแล้วเป๋นจาใด ใฝ่ฟังธรรมวันอังคารพ่องเนี่ย ฟังแล้วเป๋นจาใดเนี่ย ต๋อนเจ๊าเนี่ย ต๋อน5 โมงนี่จะเตสน์ธรรมกฤษณางาจ๊างผูกถ้วนเก้าเน่อ ศรัทธาญาติโยม ติ๊ดหน้าถ้าจะจบแล้วนี่ หมดกั๋นประมาณ10 กว่าผูก ก็เจ้าภาพก็คือแม่เพน พร้อมด้วยศรัทธาญาติโยม ตี้เปิ้นเป๋นเจ้าภาพ ศรัทธาญาติโยมมีปื้นนี่ เดี๋ยวก่อน อ่านเปิ้นก่อน ก็หมายมีต้านเจ้าภาพนะ ก็มีนายเอกชัย วงศ์เติง เนี่ย ตี้เจ้าภาพร่วมนี่นะ ก็มีป้อแก้วแม่น้อย ทิ พิทองจา เนี่ย ตี้เปิ้นมาวันนั้น แล้วก็นายกำพล นางจันทร์สาย ทิศล่า เนี่ย แล้วก็แม่บัวเร็ว วงศ์เติง เปิ้นมาเป๋นเจ้าภาพ แล้วก็แม่จันทร์ฟอง ยะยอง ฟังอยู่ตี้บ้านเหล่ายาว เหล่าเปิ้นว่าอี้นะ อั้นโทรมาแล้ว ยังบ่ได้บอกเบอร์ด้วยนะ ศรัทธาญาติโยม เบอร์โทรก็ 082 885 7725 เนอะ ศรัทธาญาติโยม เดี๋ยว 082 55 255 เอ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู โอ้ เจ้า มาเจ๊าแต๊ แม่จันติ๊บ เสียงวันนี้ใจ๋ดีบ่เนาะ ฮะ เจ้า แม่จันติ๊บ เจ้า บ่ได้ยินอะเจ้า เออ มันเป๋นวันศีล แม่จันติ๊บ เจ้า เออ ยินดีเนอะ จ๋ำเบอร์ได้ เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า เจริญปอน เจริญปอน อ้าว แม่จันติ๊บ เจียงใหม่ วัดเกตการาม 082 885 72255 อ้าว 082 885 7255 อ้าว ศรัทธาญาติโยม เมื่อกี้แม่จันติ๊บโทรแล้ว เอาฟังว่าจะได้ ได้ยินก่อ แม่อุ๊ยเร็วลุกเลยกะ ตื่น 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 ตื่นเน่อ หรือว่าฟังกับปี้น้องตางสันต้นเปาฟังก็โทรมา หรือว่าตางปู๊นก็โทรมา ตางอำเภอแม่อายเนาะ ตี้จั้งโทรมาหาอาตมาภาพ โทรมาเน่อ 082 885 7225 อ้าว โทรมา 58 อ้าว เจริญปอน กราบไหว้สาเจ้า โยมแม่บัวคำ แม่บัวคำ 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 ฟังอยู่เนาะ ฟังตั้งแต่เจ๊าเลยอะ เออ เดี๋ยวจะฟังเตสน์เน่อ เดี๋ยวฟังเตสน์เน่อแม่เน่อ เจ้า ฟังจ้า ฟังเตสน์โดย เจริญปอนนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่บัวคำตาจัง เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ แม่หยัง แม่ศรีธรเจ้า เออ แม่ศรีธร อยู่ตี้ไหนต๋อนนี้ หนองบัว กะ ฝนตกนะ ฝน ฮะ ฝนตกก่อ เจ้า ฝนตกเจ้า มันว่าท่านพระครูตกอะ ตกกะ หนาวแล้วเน่อ ตึงฮ้อนหลายวันน่ะ เย็นได้น้อยแล้วเนาะ เออ เจริญปอนนะแม่เน่อ เจ้า เจ้า สาธุเจ้า เจริญปอน ตังชัยปราการโทรมาแล้ว แม่ศรีธรชัยปราการ แม่จันติ๊บในเมือง แม่บัวคำต้าจ๊าง จากก๋างเมืองเจียงใหม่ไปตัง เจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่เน่อ มาพดมาสะเมิงแม่อุ๊ยอิน เจ้า พดสะเมิง ได้ฟังธรรมแม่อุ๊ยอินเน่อ เจ้า แล้วก็อัน เอ๊ะ ท่านพระครู เจ้า ตี้หยาดน้ำมันบุญญาศรีธาเนี่ย แม่อุ๊ย ว่าอย่างท่านพระครูบอกจ้างเอ้ย เออ มันเป๋นหยัง อันใดก็ได้ ท่านพระครูว่ามันม่วนน่ะ แม่อุ๊ยนี่มันว่าไปซื่อๆ อะเนาะ เออ แต่ ท่านพระครูม่วน ม่วนดีเนาะ เจ้า เจ้า มันยังมีแหมหน้อยนะแม่ ยังตัดไปตะกี้นะ พอเวลามันจะนัก ห้องหน้าก็เอาหมดเนาะ เออ เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า แม่อุ๊ยอิน เจริญปอน ดอก ตะกี้ไปก๋างเวียงอะ พดไปสายใต้ พดไปตางเหนือ พดไปตางวันตกเพีย เออ พดไปตาง พดไปสะเมิงบ่ เอา 082 885 7225 เอ้า ใผจะโทรมาได้บ่ โทรจะเตสน์ธรรมแล้วนะ เอาก็รอบสองดีกะ เนาะ เอาโทรมาเน่อ เปิดโอกาสหื้อโทรก็บ่โทรเนี่ย ฝนตกก่อ เอกอะ 082 885 7225 เอา เปิดโอกาสหื้อโทรแล้วนะ 726 เอา เจริญปอน อยู่เมืองฝางเจ้า เออ เมืองฝาง บ้านนันทาราม บ้านหยังก่อแม่ บ้านนันทารามเจ้า โอ้ นันทารามนี่ก่ำลังโทรมานี่ บ่ได้ยินสักเตื้อเนี่ย โอ้ โทรไปกู้ครั้งอะ แล้วแต่ว่าบ่ตันนี้บ่อู้บ่ได้ อ๋อ โทรมาบ่ได้อู้กั๋น แม่อายุเต้าใด นันทารามฝาง ฮะ อายุเต้าใด อ๋อ ก่ำลัง 62 เจ้า 62 แม่ฟังกู้ติ๊ดเนาะ ฟังเบิ่งวันกู้เจ๊า และฟังธรรมนะแม่เน่อ กฤษณางาจ๊างนะเน่อ อยากจะถ้าฟังเนี่ย เออ ยินดีนะแม่เน่อ เอ้ย กะปี้น้องฝางมาแล้ว เจริญปอน นันทารามฝาง เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ แม่หลวง อยู่ตี้ไหน อันนี้ใผ อันนี้อยู่ดอนจายป่าแดดเจ้า เออ ดอนจายป่าแดด เออ แหะ ผิดไปแล้วแหะ ดอนจายป่าแดด เจ้า แม่นวลเจ้า แม่นวล แม่นวล ดอนจายป่าแดด แม่นวล แม่นวล ฟังอยู่นะเจ้า ฟังน่านฟ้าเนาะแม่เนาะ เจ้า ต๋อนนี้ฟัง 104 อะเจ้า อ๋อ เจริญปอนนะแม่นวล แม่นวลเน่อ เจ้า เจริญปอน เจ้า แม่นวลป่าแดดหามาแล้ว ได้ฟังธรรม เจริญปอน ไหว้สาเจ้า แม่จรูนเจ้า โอ้ แม่จรูน แม่จรูน ศรัทธามาแล้ว จรูน จรูน บ่ได้โทรหากั๋นจักหลายนัด เออ แม่จรูนเชียงใหม่ มาผ่อ บ่าเดี่ยวเปิ้นแป๋งโฮงครัวแล้วเลยเน่อ แม่จรูน โฮงครัวจะแล้ว เหมาะ โฮงครัวจะแล้ว เกือบกู้อย่างเนี่ย มันบ่หายเตื้ออันนั้นน่ะ เออ มันบ่หายเตื้อ มันเป๋นหยังเน่อ เอาใจ๋ส่งมาเน่อ เจ้า ส่งใจ๋ไปนะเจ้า เออ เจริญปอนเน่อ เจ้า สาธุ เจ้า แม่จรูน ดูแลสุขภาพโดย เจียงใหม่ เจริญปอน เจ้า แม่เจ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อยู่ฝางเจ้า อยู่แม่ข่าเจ้า โอ้ แม่ข่า เจ้า บ้านแม่ข่า ใก้ๆ สันต้นเปาเนี่ย เจ้า เจ้า เออ อายุเต้าใดแม่ อายุ 67 ปี๋เจ้า โอ้ ใก้ 67 ปี๋ แม่ฟังทุกวันติ๊ดกา เจ้า ฟังกู้วันเลยค่ะ ทั้ง อ๋อ แมลงหมดเจ้า โอ้ อาตมาจั้งไปสันต้นเปาหั้นน่ะแม่ ไปบ่อยขนาดน่ะ อ๋อ ไปบ้านอุ้ยเหลียวฮะ ไปบ้านอุ้ยเหลียวหั้นน่ะ อ๋อ ไปบ้านอุ้ยเหลียว ฮู้จักก่อ เจ้าจะบอกหื้อฮู้จัก แต่ก็มีน้าอยู่ตรงนั้นอยู่ อ๋อ บ้านต้นเปาอยู่ ไปซอย 6 หั้นน่ะ อาตมาจั้งไปซอย 6 หั้น อ๋อ ซอย 6 อะเจ้า เออ ไปบ่อย อ๋อ อันนี้ก็จะเอิ้นหาเน่อ พี่น้อง เจ้า แม่ข่าเน่อ เจ้า ไหว้สา เจริญปอน เจ้า เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน แม่น้อยกาดนัดเจ้า โอ้ แม่น้อยกาดนัด แม่น้อยกาดนัด เจ้า คนใจ๋บุญ ว่าจะ เจ้า ฝนตกซิๆ เหมือนกั๋นนะเจ้า เออ ฝนตกซิๆ นะ ก็ได้เตสน์ธรรมกฤษณาแล้วเน่อ ธรรมอยู่ได้ปะเอาได้เน่อ เจ้า กาดนัดมาดอนก็เปิดเลยเน่อ เออ ยินดีนะแม่เน่อ เจ้า ปกติเปิดปกตินะเจ้า เจริญปอน แม่น้อยกาดนัด เจริญปอน เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหน ฟังอยู่นะเจ้า เออ แม่แดงเนี่ย แม่นแล้ว ฟังทั่วติ๊ดนะเจ้า เออ ดีแล้ว ได้ฟัง ทั้งฟังธรรมเน่อ เจ้า เออ เนี่ย แม่แดง แม่แดง เนาะ บุญรักษาแม่เน่อ เอ้า มาติ๊กๆ เอ้า เจ้า เจริญปอน มา คนน้อย คนน้อย เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้อเลี้ยงใหญ่มาแล้ว ป้อบุญธรรม ฟังตั้งแต่เจ๊าแล้วท่านเนี่ย เออ ฟังแต่เจ๊าแล้วเนาะ ทุกตนทุกองค์ ยินดีได้ฟังธรรมเน่อป้อเน่อ ครับ ครับ ไหว้สา เจริญปอน เอ้า สายสุดท้ายอย่าเตสน์ธรรมแล้วเน่อ แล้วก้อย หมู่ตี้โทรบ่ตันก็ก้อยโทรเหมือนกั๋น เจริญปอน ไหว้สาเจ้า อันอยู่ตี้ไหน อยู่แม่ออนเจ้า แม่ออน แม่ออน สันก๋ำแปงนะแม่เนาะ แม่ออน เจ้า เจ้า แม่ออน โอ้ สถานีไหนแม่ สถานี อย่าไปว่าทุกวัน เดี๋ยวจ๋ำบ่ได้นะ เออ แม่ฟังทุกวันติ๊ดกา เจ้า อายุแม่เต้าใด แม่ออน แม่ออน อายุ 56 เจ้า 56 โอ้ ไปวัดไปวาบ่อยเนาะ เจ้า แม่ฟังแล้วเป๋นจาใด อ๋อ อายุ 56 ค่อยฟัง ฟังว่าเป๋นจาใด อ๋อ ม่วนดี ม่วนใจ๋ ม่วนดีเจ้า มีความ มีอะนะ ดีขึ้นนะเจ้า ยินดีเน่อ เดี๋ยว เอา เจ้า เจ้า เออ บุญรักษาแม่เน่อ อำเภอแม่ออน เจ้า โอ้ ก็ลืมถามจื้อแม่ออน เจริญปอน เอาหาแม่ออนเนาะ เจ้า น้อมตะแจ้งเวียงหนองงอก เจ้า โอ้ สุดท้ายตี้ต้าจ๊างนี่เน่อ เจ้า แม่น ได้ฟังธรรมเลยเน่อ เจ้า สาธุเจ้า เจริญปอน เอ้า ปอก่อน ปอก่อน เอา ปอละ ปอละ ปอละเนาะ เดี๋ยว มันมีก็เปิดสายรายก๋านเนี่ย เตศน์ธรรมเนี่ย เปิดจับ อาตมาภาพต้องแบ่งจิตแบ่งใจ๋หื้อศรัทธาญาติโยม อนุโมทนากับโยมตี้เปิ้นโทรมา แม่จันติ๊บ อยู่ในตั๋วเมืองเจียงใหม่ แล้วก็แม่บัวคำต้าจ๊างเนี่ย แม่ศรีธรชัยปราการเนี่ย แล้วก็แม่อุ๊ยอินสะเมิงเนี่ย แล้วก็ปี้น้องฝางบ้านนันตาราม ลืมถามจื้อเปิ้น แล้วก็แม่นวล ป่าแดดดอนใจ แม่จรูนเจียงใหม่เนี่ย แล้วก็คนแม่ข่าเนี่ย แม่ข่าปุ้นนะ ฝางมาเน่อ แม่น้อยกัดนัด แม่แดง แม่วาง ป้อบุญธรรมเจดีย์สามยอด อำเภอแม่ออน อายุ 56 ว่าฟังดีอะ สุดท้ายก็ต้าจ๊าง แม่น้อม แม่น้อม แม่น้อมนี่เนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตศน์ธรรมแล้วเน่อ เตศน์ธรรมแล้ว ลากยาวเลยนะ บ่ายั้งแล้วนะ บ่ายั้งละ บ่ายั้งละ อนุโมทนาต้านเจ้าภาพก๋านเตศน์นี้เน่อ ศรัทธาญาติโยม หมายมีแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกเต้าจุผู้จุคน ได้เป๋นเจ้าภาพเจ้าศรัทธา ตานไปหื้อกับป้ออุ๊ยน้อยปันจีนาอิ ตานไปหื้อกับป้อสอนชัย ชัยกวิน พร้อมด้วยนายอเนก ชัยกวิน ตี้เป๋นเจ้าภาพเน่อ มีแม่เพ็ญขาวเตี้ย นายอเนก ชัยกวิน ตานไปหื้อกับผู้ล่วงลับดับขันธ์ ป้อปันจีนาอิ และก็ป้อสอนชัย ชัยกวิน และก็ได้มีแม่อุ๊ยเลว วงศ์เติง พร้อมด้วยลูกเต้าจุผู้จุคน และนายเอกชัย วงศ์เติง เป๋นเจ้าภาพเจ้าพากั๋นทาน และก็แม่จันฟองยะยองเน่อ และก็นายกำพล นางจันฉาย และก็ป้อแก้ว แม่นงรัก พิทองจ๋าเน่อ เอาปอน เอานะเน่อ ศรัทธาญาติโยม แหมกำก็เอาปอนเนาะ เอาละ อาตมาภาพจะเตศน์ธรรมก่อนเน่อ เอา เตศน์ธรรมก่อน เตศน์ธรรมก่อนเนาะ กฤษณางาจ๊างจะขึ้นแล้ว ศรัทธาญาติโยม กฤษณางาจ๊าง คราวที่แล้วผูกถ้วนแปด ศรัทธาญาติโยม นางกฤษณากับพร้อมเจ้าไซนันทเสน ว่าเจ้าไซนันทเสนนะ กึ๊ดเติงหาป้อหาแม่เปิ้น ตี้เมืองปาราณสีปุ้น ศรัทธาญาติโยมตังหลาย โอ้ ก็เลยไปขอกับป้อพญาจ๊างเผือก ป้อพญาจ๊างเผือกกึ๊ดไปกึ๊ดมาก็เลยยกว่าไปเต๊อะ ไปอยู่ในเมืองคน เพราะอยู่ป่ากั๋นอย่างอั้น เขาก็มาปรึกษาหารือกั๋นว่า จะปิ๊กบ้านปิ๊กเมือง ศรัทธาญาติโยม ธรรมผูกถ้วนแปดก็จบตั๊ดตี้หั้น ในวันนี้เจ้าไซนันทเสน นางกฤษณา จะปิ๊กบ้านปิ๊กเมือง จะไปพบปะใผ จะไปหาแม่ไม้นะกา แม่ของนางกฤษณากา จะไปหาป้อพญาเมืองปาราณสี เปื้อกา อาตมาภาพก็บ่สามารถตอบบรรดาศรัทธาญาติโยมได้ เพราะฉะนั้นก็เจิญปี้น้องศรัทธาญาติโยมตั้งใจ๋ฟังกฤษณางาจ๊างเสียก่อน ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ก็จะขอบคุณเจ้าของสถานีเสียก่อน ศรัทธาญาติโยมเนาะ ถ้าเฮามีสถานีวิทยุตี้เปิ้นฮับกั๋นไปนี่นะ ศรัทธาญาติโยม เฮาก็บ่ได้ฟังกั๋น มีตึงหมดตึงมวล 18 สถานีเน่อ ฮับช่วงต๋อนกฤษณางาจ๊างเนี่ย ปี้น้องศรัทธาญาติโยม ฮับตั้งแต่เวลาตี 5 เถิง 7 โมง อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีตี้สาม สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีตี้สี่ สถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ วัดพระบาทอุดม และสถานีตี้ห้า สถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีตี้เจ็ด สถานีวิทยุ เสียงธรรมจากวัดจันทร์ FM 103 อำเภอกัลยาณิวัฒน์ และสถานีตี้แปด สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.7.50 สถานีตี้เก้า สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 สถานีตี้ 11 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ สถานีตี้ 12 สถานีวิทยุน่าน น่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคนต้นน้ำ วิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีตี้ 15 สถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง FM 95.75 และสถานีตี้ 16 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้ 17 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีตี้ 18 สถานีวิทยุวิทยาเทคโนโลยี และการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 ขออนุโมทนาสาธุเน่อ บุญรักษาเจ้าของสถานีทุกสถานี และขอบคุณศรัทธาญาติโยมท่านเจ้าภาพทุกท่านทุกคน ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ เอา ป้ออาจ๋ารย์รัตนธรรมได้ เอา รัตนธรรมเรียบร้อย อาตมาภาพจะเตสน์ธรรมแล้วเน่อ ตี 5 5 นาทีนะ ศรัทธาญาติโยม ศรัทธาญาติโยมจดเบอร์โทรไว้เน่อ 082 88 คนตี้เปิ้นได้โทรแหม เพราะว่า 2 อาทิตย์แล้วนะ ศรัทธาญาติโยมเนาะ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ อนุโมทนากับศรัทธาตี้เข้ามาตางเฟซตางไลน์ คือแม่ชวนพิษ แกนวล อนุโมทนาสาธุเนาะ นวลสิริหินเขียว นวลสิริหินเขียว อนุโมทนาสาธุเน่อ โอ้ อนุโมทนา ใผจะเข้าตางเฟซตางไลน์ก็ผ่อตางเฟซก็ได้ และก็ฟังตางวิทยุก็ดี ฟังตางโทรศัพท์เฮาก็ได้เน่อ เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ กฤษณางาจ๊างผูกถ้วนเก้าขึ้นแล้วเน่อ โอ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิง กฤษณางาจ๊างผูกถ้วนเก้า ตะตา ในกาละเมื่อนั้น โพธิสัตว์โตตินี้จักกล่าวเถิงโพธิสัตว์เจ้ากับนางหน่อเนา กฤษณากั๋นว่าสังอำลาป้อพญาจ๊างเผือกแก้วแล้ว ต๋นจื้อว่าสุวรรณปัญหา และหมู่จ๊างตังหลายมวลหมู่อันอยู่ในป่าหิมพานต์แล้วก็ขึ้นสู่ปราสาทแห่งต๋นก็มีวันนั้นแลนา โส โพธิสัตว์โตตินั้น โพธิสัตว์เจ้าแห่งเฮาก็มาคะนิงใจ๋ว่ากั๋นจักปานางแก้วกฤษณาสู่เมืองปาราณสี โดยประก๋านสันใดนี้จา ส่วนเจ้ามาสินเทวราชก็มาคะนิงใจ๋ว่า เฮาจักเอาเจ้าตังสองขึ้นขี่หลังไป ขี่หลังไปจะแล ส่วนนางกฤษณาก็มาคะนิงใจ๋ว่า เฮาจักเจ้าสามิกาตังมาแก้วไปโดยอานุภาพแห่งศีลเฮาลาว่าอั้น ต่างคนก็มาคะนิงใจ๋เหมือนกั๋นสันนี้ว่าอั้น โพธิสัตว์เจ้า อันว่าพระบรมโพธิสัตว์เจ้า ก็มาตั้งสัจจะอธิษฐานว่า ปุณณโต เตวะสังคโย ดูราเตวดาเจ้าตังหลายอยู่กู้วิมานคำ ก็มาสั่งสมปานหลายจาติ กั๋นว่าไปรอด ไปหน้าจางเป๋นปานนังแก้วแต้นแก้วเตสนาไปโปรดนำสัตว์โลกกามโอกาวัฏสงสาร ขอจุ่งหื้อได้ปราสาทแก้วหลังนี้กับตั๋วเอง กาตัสมิง ในขณะนั้นเล่า อินปันตุกรรมศิลาอาสน์อันเป๋นนา ทิพย์อาสนะแห่งสุติธาเจ้าฟ้าก็มาอ่อนกระแดงแข็งใน อินตาตะแหลงหูเหตุ จึงส่องติดเนตรลงผ่อในจุมปูโลกกว้าง ฮู้ว่าโพธิสัตว์เจ้าจักปิ๊กเมือง กับนางกฤษณา นางแก้วก็กาดแก้วลงสู่ปะลา ตังมาสิทธุวราชมากึ๊ดกาดจะเอาปราสาทเวชยนต์ดังเหลือต๋น จักเอาไปได้ลวดห่อนไม้เถิงหูแลนา ตี้นั้นขุนอินตาเจ้าฟ้า เจ้าฟ้าก็กลับเปตนาเป๋นวรรณะใจ๋งาม มาสู่ปราสาทแห่งโพธิสัตว์เจ้ากับนางหน่อแก้วกฤษณา อันอู้จ๋ากั๋นยังบ่ตันแล้ว ต๋นแก้วก็มาตรีถามเจ้าต๋นประเสริฐ อันเป๋นเจื้อจาติกษัตริย์วงศา เจ้าจักไปเมืองปาราณสีใหญ่กว้าง เจ้าจักไปเมืองใดเมื่อได้จาตินั้น เจ้านันทเสนได้ยินกำมนาถามสันนั้น เจ้าก็ซ้ำถามไป ต้านลุกจากตี้ใดมาตี้นี้จา มนาหนุ่มน้อยก็ตอบว่า ข้าแด่เจ้า ต๋นประเสริฐ ข้าเจ้าเกิดในเมืองปาราณสีปู้นแล เจ้าเข้ามาตี้นี้หลงหนตางมา ขอเปิ้งบุญสมภารเจ้าแห่งมหาราช ขอตวยเข้าไปในเมือง เจ้าก็มีกำเครื่องใจ๋จุบอก เจ้าจงจ้วยกำแลนา โพธิสัตโต อันว่าพระบรมโพธิสัตว์เจ้าเองเอาก็ต๋ามมนาหนุ่มนาว่า เฮาจักคันได้ปราสาทหลังนี้ เมื่อเมืองเยียะดังจะได้ ได้ดังอั้น ปี้เจ้า เมื่อเฮาดังอั้น จุ่งมาจ้วยพิจารณา เติมมานะมางามมานพได้ฟังก็กล่าวแก่ต้านมหาราชเจ้า ผิดแห่นดังอั้น ปราสาทหลังนี้ข้าจักเอามือ เมื่อคนเดียว เจ้ามานะก็ไปยุบเอาปราสาทสยองสงสารขึ้นบนอากาศ ก็มีวันนั้นแลนา เมื่อนั้นเจ้าจัก ตังหลาย 40,000 ตั๋ว ก็มีพญาจ๊างเผือกแก้วเป๋นประธาน เมื่อนั้นส่วนกฤษณาเทพไป ญนา เตวดาเจ้าตังหลาย อยู่ในป่าหิมพานต์ทุกสถาน ห้อมโหยปากั๋นมาส่งเจ้าน้อยนาฏ ว่าอั้นว่าพญาอินทาธิราช อันต๋นเนรมิตเป๋นใจ๊หนุ่มงาม ก็เอาปราสาทแก้วด้วยงางาม มีเจ้านั้นคืนสู่เมืองสาวัตถี เป๋นเมืองแม่บรรดาเจ้า อันมีจื้อว่าสุรากันตาแม่ไม้ ตี้นั้นคนในเมืองสาวัตถีตังหลายหันปราสาท โดยมาเลื่อมใส พ่องก็ว่าเป๋นดาวไฟบุออก พ่องก็ว่าตะวันออก ลาวลาคนนานาจักต๋ายนักหนา ฮ้อนไหม้ ฮ้อนไหม้เผาผลาญ พ่องก็หันคนงามนั่งอยู่ เกาะกอดวันเรียงกั๋น พ่องก็หันว่าม้ายานบนอากาศ เขาก็หากสงสัยคนหลงหลายมีนักหนา เป๋นสันใดจาสักโก เทวราชา ตี้นั้นพญาอินทาโตนเป๋นใหญ่อันกะเปดเป๋นใจ๊งาม ก็เอาปราสาทมาตั้งอยู่ตี้แม่บรรดา ต๋นจื้อว่าสุราสากันตาแม่แก้วสองหนอกเนา ก็เสด็จไปอาศัยแม่แก้วกับวันตา เอาอาเหล่าอาก๋านเป๋นมาทุกสิ่ง หื้อแม่แก้วมิ่งได้ฟังเจ้านันทเสนกุมารหนอกแก้วเป๋นสามิกาเตียมตนนา ปากั๋นเอาปราสาทตังหอมารอด เปื้อยอดแก้ววรรณะใจ๋งาม แม่สุเดสากันตาฟังแล้วใจ๋จื้นสู่เจยบาน หายกังวลโศกเศร้า เมื่อลูกเก้าตังสองสิเนหาลวดปันโจคปันใจ๋ เอาไฟมาผูกข้อมือลูกตังสอง หื้อเป๋นกู้ครองกั๋นอยู่กุ้มเต้าต่อเต้า จิว่ามีวาจ๋าสอนสั่ง หื้อลูกเต้าพร่ำพราม มีผัวแล้วจุ่งมีธรรมะ ยึดไว้ในจิตในใจ๋ พระกล่าวกล่าวมีสี่ประก๋านนา คือจะงามดีเรียบร้อย ลักกะกอยเปื้อนกองผัว บ่มีใจ๋มัวจื้นโซ มีใจ๋จื้นโซแต่ผัวต๋น ทรัพย์สินอันใดตี้ผัวเจ้าหามาได้ จุ่งเก็บหอมหื้อดี อย่าหื้อมีโจ๋รได้มาขวีไปได้ ก๋านอยู่งานก้อยโทธรรม ธรรมสี่ประก๋านนี้ประเสริฐ เกิดเป๋นลูกแม่ญิงจึงถือเอาหื้อดอยจะแลนา จะแลนา เมื่อนั้นนางก็สอนสั่งลูกแก้วกะลาวัน ก็ก้มวันตาก้มกราบลูกจะปฏิบัติต๋ามกำแม่ได้บ่เหลือกำ ตี้นั้นพญาอินทาธิราชก็จึงเอาคำมาปั๋นนางสุเดสากันตาแม่เจ้า แล้วก็ได้ใจ๊หื้อไปใจ๊ยืมเป๋นหนี้ภัย แต่ก่อนก็ใจ๊หื้อเปิ้นแลนา ตี้นั้นมานา เทพาอินทร์ก็เอาน้ำต้มกั๋นตี้สะหดลูบอ่อนางสุกันตา ลวดมีกัญญางามเก่าๆ เหมือนอายุได้ 16 ตี้ หูต๋างามสะอาด ตั๋วสาลิกา ซ้ำเนรมิตเก่งหา ล้ำเลิศมีเครื่องใจ๊ กำวัตถุเสื้อผ้าบ่ตุ๊กข์ยากไร้ กิสังแลนา เมื่อดานคนตังหลาย ปะลามวลหมู่เกยได้ตะแดเดกาด่าติเตียนนินตากำบ่ดี ปางก่อนเกยด่าย่อนางกิสนา เขาก็ปากั๋นมาสุมมาเป๋นหมู่ ดังก็บ่ลบหลู่ถือตั๋ว ฮับขอขมาอดโต้ษ บ่โกรธเกิดสักอันแลนา เมื่อนั้นพระบรมโพธิสัตว์เจ้ากับนางหน่อเนากิสนาก็ปากรนะ กราบไหว้แม่บรรดาเป๋นเจ้า เปื้อไปสู่เมืองปาราณสี นางก็ปันปันดีใจ๋โจก หื้อได้อยู่สวัสดีแด่เต๊อะ มานะใจ๋งามก็เอาปราสาทหอเขินนา ไปบนส่วนมาสิทวราช ก็เหาะยันตุ๊ยปราสาทเจ้าไปบน ดูเรื่องลาวิราชเข้าสู่ขงเขตเมืองปาราณสีตี้กว้านข้าง แล้วบรรณะพญาอินทร์ก็เอาปราสาทแห่งพญาเอา ก็เอานาไปปราสาทแห่งพญาพรหมมัตตราชาเล่าอาการนะ ฟังกูอันตี้นั้นพญาก็มายังหื้อสุภัททเสนาดาจ๊างม้าโยธา 60,000 ตั๋ว นาจื้นจ้อยเสียงก๋านเกิดมาลามสมปันพระบาทเปื้อได้ลาม สองหนุ่มเนาลูกเฮานาแด่เต๊อะ ตี้นั้นสุภัททเสนาฮับอาญาใส่เกล้า ก็ปากั๋นฮ้องเสนาอามาตย์ตังหลายฮับขวัญลูกพระราชเจ้าต๋นนา จื้อว่านันทเสนกับนางกิสนาลูกสะใภ้ ปิ๊กปอกมาในเมือง เขาก็ปากั๋นตะเนืองเกินกองสนั่นกองไปทั่วบ้านทั่วเมือง พญาพรหมมัตตาก็ขึ้นขี่หลังจ๊างเผือกแก้ว เลิศตั๋วดีกับนางเตวีแม่เจ้า ปากั๋นไปสู่ปังกาอยู่นอกเมืองนันลา ตี้นั้นโพธิสัตว์เจ้ากับนางหน่อเนากิสนา หื้อว่าป้อเจ้าแม่เจ้าต๋นมาดังอั้นนา รีบด่วนลงมาจากปังกาปราสาทใหญ่กว้าง แล่นเข้าไปเซ้ากั๋นได้เสวยสัมปติเมืองใหญ่ กว้าง ศึกหลายบ่ละวีจะลือ พญาก็บอกแม่แก้วต๋นว่า ตาดูราเจ้าลูกฮักแก่ป้อ อันพญาธิตังหลายก็บ่มาเบียดเบียน ข้าศึกตังหลายก็บ่มากายป้อและแม่ แม่อยู่สวัสดีแลนาตี้นอนนา พญาก็ถามลูกโดยประก๋านต่างๆ นานา ตั้งแต่ไปเล่ามาปาขึ้นมา เจ้าไปได้นางกิสนาเป๋นภริยาเมืองแก้วปราสาทอันโดยงาม ตี้นั้นเขาก็เล่าหื้อปิตาบรรดาแม่ฟังกูอันอันนา ต๋ามเรื่องนา กล่าวไว้แต่ก่อนไปหลัง ภิกขเว ดูราภิกขุตังหลาย อันมีศีลใสสะอาด ต๋ามคติราชเจียรจาซึ่งกั๋นไปนา ปฏิญาหลายประก๋าน อันว่าพญาอินทราชก็กาเปตเป๋นนางมหาราชเจ้ากาลาบัดนี้ เป๋นฤกษ์อันได้มาเกี่ยวข้องในแอ่งอ่องกายา ขออาราธนาต้านมหาราชเจ้า จุ่งนำลูกเต้าเมือเมืองเสวยเรื่องเล่งลาแก่ไปปาเจ้าเมือง หื้อสมบัติหลายหล่อตลับต่อเต้าจีวาแด่เต๊อะ ตี้นั้นพญาพรหมมาตัดต๋นป้อก็ได้ยินถ้อยกำจ๋าแห่งมณะ คนงามกาเปตเป๋นเจ้า บอกเหตุราชมนตรีรัตนาลูกแก้วสู่เมืองในพญาอินทาธิราชโย ก็ยกเอาปราสาทงามยิ่ง เหาะเหินไปบนก๋างอากาศ ดูวิราชเรืองนามก็มีว่านั้นแลนา นิติตัง ขิยาสังวรรณนา วิเศษจากห้องเหตุกิษณา งาจ๊างผูกถ้วนเกล้าก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ศรัทธาญาติโยมผู้เฒ่าผู้แก่ ต้านผู้ฟังตังหลาย เสียงอาจจะแหบจะแห้งเป๋นเรื่องธรรมดาเนาะ บึดเย็นบึดฮ้อน ศรัทธาญาติโยมตังหลาย ก็อนุโมทนากับแม่สวนพิษ เกณฑ์นวลนะ อยู่บ้านหยังกำฮูนะ เข้ามาผ่อ และอนุโมทนาขอบคุณท่านด็อกเตอร์สราวุธ ขันยา ผู้อำนวยการโรงเรียนสันติสุข ลูกเจ้านะ ท่านผู้อำนวยการเนาะ ท่านผู้อำนวยการคนเก่ง พัฒนาโรงเรียนได้เป๋นสีของตำบลสันติสุขเลย อนุโมทนาขอบคุณท่านสิริชัย ปันศรี ขอบคุณนะครับ และอนุโมทนากับโยมโสภา ชัยแกรม คืนนี้เจอกั๋นตี้บ้านโสภเน่อ เพราะว่าจะไปเตสน์ตี้หั้นพอดี อนุโมทนากับโยมจันเพ็ญ คำโพธา แม่จันเพ็ญเน่อ อนุโมทนาขอบคุณเน่อ ตี้เป๋นเจ้าภาพร่วมสร้างโรงครัว ขอบคุณนักๆ เนาะ คนเข้ามาดู คนเข้ามาหลายพอสมควร ศรัทธาญาติโยม เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพจักได้สรุปเนื้อเรื่อง เรื่องกิษณางาจ๊าง หื้อกับศรัทธาญาติโยมผู้ทุนเกล้านี้ หลังจากศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย หลังจากนางกิษณากับเจ้านันทเสน นางกิษณาได้ต๊องและก็ได้ปากั๋นไปกราบตี้ป้อพญาจ๊างเผือกว่า เนื่องจากเจ้าจายนันทเสนนะกึ๊ดตึงหาป้อเปิ้น ว่าจะไปขอล่ำลา ล่ำลากับป้อพญาจ๊างเผือก ป้อพญาจ๊างเผือกก็ได้อนุญาตสองคนเนี่ย พิจารณาละ สองคนเนี่ยสมควรตี้ดีปิ๊กละ เพราะมาอยู่ในป่านี่เมินพอสมควร เนี่ย ญาติโยมศรัทธาปกติในปราสาทหั้น ว่า โอ้ เฮาจะปิ๊กกั๋นไปจาใดเนี่ย เนี่ย เฮาจะไปเมืองด้วยวิธีใด เจ้าจายนันทเสนก็ว่า เฮาเนี่ยก็เป๋นคนบุญคนนึ่ง บ่เกยทำร้ายอะหยัง ทำบุญมานักหนาปะป้านเนี่ย ม้าสินธุราชนั้นก็บอกว่า เฮาจะเอาต้านสองคนเนี่ย ขี่หลังไปนะ บ่ต้องเตียวไปละเนาะ เขาแท้นะ เหาะไปเลย ถ้าเป๋นสมัยบ่าเดี่ยวก็เป๋นเครื่องบินกั๋นเนาะ ศรัทธาญาติโยมเนาะ เจ้านันทเสนกับนางกิษณาจะขี่หลังม้าไป ม้าว่าจะอั้น ม้าวิเศษ อี่ป้ออี่แม่ศรัทธาญาติโยม นางกิษณาก็บอกว่า โอ้ เฮาก็จะเอาต้านเจ้าจายไปด้วยศีลของเฮา เฮาบ่เกยทำร้ายศีล เฮาบ่เกยผิดศีลเลย เนี่ย ว่าไปอย่างอั้นต่างๆ นานา เจ้าอู้กับเจ้าจายนันทเสนว่า อ้าย เฮาอยากได้ปราสาทงาจ๊างนี้ไปบ้านเมืองเฮาตวยนะ เจ้านันทเสนก็ได้กราบวอนวาน กราบขออาราธนาตั้งสัจจะอธิษฐาน บอกว่า เตวะสังคโย โปนโต เตวะ เสนอาราธนา จงมาฟังยังต๋นแห่งข้า คือเจ้านันทเสน นางกิษณา อยากได้ปราสาทงาจ๊างนี้กลับบ้านกลับเมือง แอ่ สัตว์ตังหลาย โดยแรงอธิษฐานของข้าพเจ้า จงหื้อได้สมความมุ่งมาดปรารถนา เอ๊ะ ลอ ว่าจาอี้ อี่ป้ออี่แม่ ศรัทธาญาติโยม แรงอธิษฐานของเจ้าซายนันทเสนกับนางกฤษณา ก็ฮ้อนไปเถิงเมืองบนปู้น ไปเถิงตี้พญาอินทร์ปู้น พญาอินทร์ก็ผ่อลงมา โอ้ สองคนนี่ฮ้อน ก็เลยปลอมตั๋วมา ปิ๊ง เป๋นจาย ป้อจายละอ่อน อายุสัก 10 ป๋าย 20 ป๋าย 30 ป๋ายนี่บ่ฮู้เนาะ แต่ธรรมเปิ้นบ่บอก เป๋นป้อจายงาม ลงมาก็มาอู้จ๋ากับเจ้าซายนันทเสน ว่า โอ้ ต้านจะไปเมืองปาราณสีกา เจ้าราชาเนี่ย ขอไปตวยต้านได้ก่อ เจ้าซายนันทเสนก็บอกว่า โอ้ บ่เป๋นหยัง แต่ขอจ้วยกึ๊ดกำมา ว่าเฮาจะเอาปราสาทหลังเนี่ยไปจาใด ต้านตังหลาย พญาอินทร์ตี้แถลงตั๋วเป๋นจายงามก็บอกว่า เป๋นหยัง เฮาจะก๋ำไปกำเดียวได้กาเอกอะ เฮาจะเอาฮับเอาไปหื้อ แป๊บเดียวต้านตังหลาย พญาอินทร์ก๋ำปราสาทน้อยเดียว เหาะขึ้นบนฟ้าปู้น แน่ เหาะขึ้นบนฟ้าเลย โอ้ หมู่พญาจ๊างเผือก เตวบุตรเตวดา ปากั๋นไปส่งเจ้าซายนันทเสน อนุโมทนาของบุญสองคน เจ้าซายนันทเสนกับนางกฤษณา ก็นั่งในปราสาทหั้นไป ม้าก็บินตะโก้นไป ไปเถิงเมืองสาวัตถี ศรัทธาญาติโยมตังหลาย พญาอินทร์เนี่ยปาเอาสองเจ้าเนี่ยไปตี้บ้านของนางสุรกันธาแม่ม่าย ซึ่งเป๋นแม่ของนางกฤษณา เอาปราสาทไปลงก๋างของบ้าน โป้ ทุกคนตังนั้นหัน ต้านตังหลาย หมู่ในเมืองสาวัตถีหัน โอ้ อันนั้นอะหยังอะ ปราสาทบินไป ม้าบินตะโก้น อันว่าสะปะสะปัน จะเกิดเพศภัยอะหยังเกิดขึ้นแน่นอน ต่างวิพากษ์วิจารณ์กั๋น ตี้เขาบ่เกยหันแล้ว ศรัทธาญาติโยมเนาะ เอาไปลงตี้ โอ้ นางกฤษณากับเจ้าซายนันทเสนไปตี้แม่สุกันธาหรือว่าแม่ม่าย ซึ่งเป๋นแม่ของนางกฤษณาหันอั้นแล้ว โอ้ เข้าไปกราบแม่ของเปิ้น นางสุกันธา นางกฤษณาเรียบร้อย นางกฤษณาก็เล่าตั้งแต่ต้นน่ะ ต้านตังหลาย ตี้ว่าได้เข้าป่าไป ไปอยู่ตี้หั้นเป๋นตี้นี่อยู่ โอ้ ถ้าอาตมาภาพจะเล่านี่นะ อี่ป้ออี่แม่ เวลาตี้เหลือนี่บ่ปอละ ศรัทธาบ่ได้โทรหาอาตมาภาพละ เล่าตั้งแต่ต้นจ๋นจบหื้อแม่เปิ้นฟัง แม่เปิ้นฮู้ว่าเจ้าซายนันทเสนเนี่ยเป๋นลูกเขย ก็เลยเปียฝ้ายมามัดมือกะ เอาละ ปัดเคราะห์ละกะ อัจจันในวันนี้ก็เป๋นวันดี เป๋นวันใจ๋โจก วันเป๋นวันนั้นว่าสะปะสะปัน บัดนี้ข้าเจ้าจักปัดเคราะห์หื้อลูกเขยเปิ้น สัพพะทะ สัพพะทะ สัพพะเคราะห์ถอยนอกหื้อออกไป ว่าสะปะหมด ศรัทธาญาติโยม ปัดเคราะห์ปัดภัยเรียบร้อย มัดมือลูกเขยไว้เลย บอกว่าเจ้ามีผัวมีนี้แล้วเน่อ ก็หื้อตั้งอยู่ในศีลในธรรมเน่อ ห้ามไปนอกใจ๋เปิ้นเน่อ หื้ออยู่ในศีลห้าเน่อ แม่สุกันธา แม่ม่ายสอนลูกสาวเปิ้น ลูกสาวก็ได้ฟังเรียบร้อย ได้ศรัทธาญาติโยมเรียบร้อยละ ฟังกำแม่เปิ้นว่าจะฮับกำสอนของอี่แม่ไปเน่อ พญาอินทร์หันว่าบ้านของนางสุกรกันธา แม่ของนางกฤษณาตุ๊กข์ ก็เลยเสกบ้านหื้อเป๋นบ้านใหญ่เลย ต้านศรัทธา เอาทรัพย์สมบัติ เอาเงินเอาทองหื้อ เสกเอาเงินเอาไปนี่ ผากเอาไปสร้างหื้อเรียบร้อย สร้างหื้อเรียบร้อย ว่าบอกหื้อต่างๆ แล้ว โอ้ หันว่านางสุรกันธาหรือแม่ม่ายนี่บ่งามเต้าใดเฒ่าแล้ว ก็เลยเอาน้ำต้นเนี่ย หดนางสุกันธาแม่ม่ายนั้นเป๋นสาวจี๋อายุ 16 เขาว่าอย่างนั้นนะ งามขึ้นมาทันที ณ ตี้หั้นต้านตังหลาย คนตี้เกยดูถูกดูแคลนในเมืองสาวัตถี มีหมู่มีญิงตังหลายตังนั้นก็ โอ้ นางนี่เป๋นคนบุญละ ก็ปากั๋นมากราบมาไหว้ มาขอสุมาลาโต้ษว่า ขอเน่อตี้เฮาบ่ฮู้อย่างอั้นอย่างอี้นะ นางกฤษณาก็บ่ได้นี้นะ ต้านตังหลายก็บ่ได้โขดได้เกลียด ก็ฮับก๋านขอสุมา มาเนี่ย ต้านตังหลาย เรียบร้อย ป้อจายคนนี้ เตวดาก็เปียปราสาทบินไปกะ เหาะไปเลย ไปเมืองปาราณสี โวยนะ ต้านตังหลาย มันเหาะไปแล้ว มันได้เตียวอะเนาะ มันเหาะไปอะ เหมือนกับเฮาขึ้นเครื่องบินเนี่ย เอาไปลงนอกเมืองปาราณสี แล้วก็ไปแจ้งหื้อเจ้าเมืองพรหมทัต เจ้าเมืองปาราณสีว่า บ่าเดี่ยวนี้เน่อ เจ้าชายนันทเสนกับนางกฤษณามาตี้หั้นแล้วเน่อ ฮู้ข่าว พญาเจ้าเมืองฮู้ข่าว พ ญาภูมิทัศน์ฮู้ข่าวก็บอกหื้อหมู่เจ้าเสนาอามาตย์ตี้หัวหน้าบอกหื้อคนตังหลายปากั๋นจะไปฮับเอาเจ้าสายนันทเสน ไปเถิงตี้นอกเมืองต้านตังหลาย เจ้านันทเสนนางเกษณาฮู้ว่าป้อแม่กั๋นละฟั่งลงจากปราสาทไปกราบตี๋นป้อเปิ้น กราบพระบาทพระเท้าป้อเปิ้น โอ้ เล่าตั้งแต่ต้นจนจบเหมือนตี้อาตมาภาพเล่าตะกี้นะต้านตังหลาย โอ้ เล่าตั้งแต่กี้นะ ได้โอกาสเวลาพญาอินทร์ตี้ป๋อมเป๋นป้อจายก็บอกว่า โอ้ ได้ฤกษ์แล้วเน่อ ป้อพญาพรหมทัต อาราธนาลูกต้านนะเข้าบ้านเข้าเมืองแล้ว อาราธนาลูกมเหสีของเปิ้นนะ ลูกสะใภ้ต้านเข้าบ้านเข้าเมือง ได้ฤกษ์ยามดีๆ 9 โมง 9 นาทีละ โด้ ว่าเพียง 9 โมงก็ตี้เมื่อก่อนมีบ่แต๊ อันนี้อาตมาภาพเติมหื้อศรัทธาญาติโยม หื้อใค่หัว หื้อแม่อุ๊ยอินใค่หัวบ่ได้ หื้อปี้น้องอันตำบลแม่บ้านแม่ข่าใค่หัวบ่ได้ ตำบลตางฝาง ได้ฤกษ์แล้วเน่อ เอกะ ปากั๋น พญาอินทร์ก็เลยเปียปราสาทนะ เหาะไปเลยต้านตังหลาย เข้าไปในเมืองปาราณสี แห่แหนแตนแต๊ก็เข้าไปในเมืองปาราณสี ธรรมเรื่องนี้ผูกถ้วนเก้าจบ ตัดตี้นี่ อี่ป้ออี่แม่ จะเตสน์ผูกตี้ 10 ก็เวลาก็จะหมด เวลาแต๊เจ้าก็บ่หมด ก็บ่จะบ่ได้อู้กับศรัทธาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ถ้าจะฟังอยู่ เพราะฉะนั้น เจิญปี้น้องศรัทธาญาติโยมฟังผูกถ้วนหูห้าต๋าวันอังคารเน่อ วันฮือเน่อ เนี่ย วันฮือนะ วันฮืออาตมาภาพจะมาต๋อนเย็นก็ 4 โมงเถิง 5 โมงเย็น แม่งสี่หูห้าต๋าจะเป๋นจาใดก็เจิญต้านฟังแหมกำ พบปะกั๋น 2 วัน อนุโมทนากับโยมแดง แดงพันน้อย อนุโมทนาตี้มาจ้วยเยียะเยียะเยียะกั๋นเนาะ เอาละ ศรัทธาญาติโยมลองโทรมาเน่อ ลองโทรมา โทรมา เดี๋ยวก่อน เบอร์มีไหน เดี๋ยวก่อน เปิดโทรศัพท์ก่อน โทรมาตี้ 082 885 7 082 885 7255 อ้าว ก่ำลังเปิดอยู่เน่อ อุ๊ย ฟังโทรเตื้อ ฟังตี้ไหนตี้ไหนก็บอกมา ขอบคุณศรัทธาญาติโยมนะ โทรได้แล้วเน่อ ก็แล้วเน่อ เอา จะอยู่เถิง เอา 10 นาทีนี่ฮับสายศรัทธาญาติโยม 082 885 7255 082 885 7255 บ่ใจ้บอกเลขนะ เลขโทรศัพท์อาตมาเอามาแล้ว คนตี้จะเจ๊าก็บ่ต้องโทรแล้ว หาคนใหม่เนาะ ศรัทธาญาติโยมตี้บ่ได้โทรเนาะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังอยู่เน่อ อยู่แม่สายทอง เออ แม่สายทอง แม่สายทองเนาะ ชัดเจนดีเจ้า 98.75 เนี่ย อ๋อ แม่สายทอง เจ้า ฟังอยู่ตี้ไหน บ้านไหน ฟังรายการเลยกะเจ้า ฟังรายการเนาะ เปิ้นก็ฟังกั๋นนะ คนเฒ่าเปิ้นบ่โทรกั๋น เออ เปิ้นก็ย่างตัวแทนเน่อ เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน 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 ได้ยินแล้ว แม่สายทองไปแล้ว เจ้าครับ ท่านพระครู ป้อน้อยบุญปาน ครับผม ฟังท่านพระครูสองติ๊ดอะไรแบบไร้ปะกั๋นเน่อ มาแล้ว มาแล้ว โอ้โห คือเถิงหาขนาด และก็วันอังคารจั้งฟังก่อ ฟังครับ ฟังครับ สี่หูห้าต๋า มันได้กิ๋นข้าวแต๊ เออ ยังบ่ได้กิ๋นเตื้อ ก่ำลัง ยังจะเริ่มจะกิ๋นอยู่เน่อ ครับ ยินดีป้อเน่อ ติดต๋ามพระครูทุกท่าน ทุกคน ทุกองค์ตลอดครับ เจริญปอน กราบไหว้สาครับผม เจริญปอน อันนี้ป้อน้อยบุญปาน บ้านบ่อหิน ฝางปู้นนะ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่เพน แม่เพนเน่อ แม่เพน แม่เพน คนสู้ชีวิต อ้าว จ้ะ ขอบคุณ จ้ะ ทำให้เงินเด้อ กี้แหละ เออ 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 แต่เนาะ เอาว่าไปเนาะ ขอบ จ้ะ จ้ะ ยินดี ยินดีเนี่ย เด้อ 98 เด้อ จ้ะ เจริญปอน แม่เพน ขาเตี้ย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อมร เจ้า วันนี้แม่ฟังแต่เจ๊ามา เออ จะฟังเจ๊าเนาะ เออ วันเดียวเข้าบ้านเข้าเมืองแล้วเนาะ เข้าบ้านเข้าเมืองละ จะจบปี๋หน้าละ จะจบติ๊ดหน้าละแม่ เออ ติ๊ดหน้าจบละ ยินดีนะแม่เน่อ เจ้า แม่ก๋ำลังใจ๋ต้านพระครูอยู่เน่อ ขอบคุณอนุโมทนา เจ้า ยินดีมีสุขนะเจ้า สาธุ เจ้า แม่อมร เจริญปอน ครับ กราบไหว้สาครับ ป้อ ต้านพระครู เอ้า มาขวายป้อบุญธรรมแหมเมาะ โอ้ บ่ตันปู้นแหละ ปุ้งน้อง ปุ้งน้อง ว่าจะ 7 วันไหนก็มาแอ่วกั๋นแหม จุ่วโมงเนาะ น่ากะ เป๋นจะได้ปะดังใดเยียะกั๋นอยู่ก่อ บ่าเยียะครับ พักตั๋ว เออ พักตั๋วดีละ แม่ตื่นแล้วกะ ไปไหนก็บ่ได้เตื้อ แม่ตื่นแล้วกะ ครับ ตื่นแล้วเหรอ เออ ปี้ไปก๋านมาละ เออ ปี้อยู่เวรหมดแล้วครับ อ๋อ บุญรักษาเน่อ เอาเวรดึกแต่คืนนี้ เออ บุญรักษาป้อบุญธรรมเน่อ ครับ กราบไหว้สาครับ เจริญปอน นะ ป้อบุญธรรมโป่งหนอง เนี่ย 082-885-7255 นะ 082 885-7255 เอาโทรมา ใค่แหม มันใต้ห้วยกานพด ไปตางเหนือป้อน้อยบุญปานฝาง สดมาตางใต้แม่เพน สดไปตางวันออกแม่อมร สดไปตางเหนือเป๋นป้อบุญธรรม เนี่ย อันนี้ตางใดบ่ฮู้เน่อ เอ้า เจริญปอน อยู่ตี้ไหน อยู่ตี้ไหนก่อ เออ แม่บัวเขียวนี่ เสียงแม่บัว เอา ไหว้ฟัดเดียวกั๋น ฝนตกก่อ เจ้า ฝนตกก่อ โอ้ ตกน้อยๆ บ่ดาย อ๋อ ห้วยสมป่อย ฝนตกน้อยเดียวบ่ดาย เจ้า โอ้ บุญรักษาแม่บัวเขียวตี้โทรมานะ ฮะ คิดว่าฝนตกไหม ตกก่ะ ตกสุยๆ อ๋อ ตกสุยๆ อ๋อ ยินดีแม่บัวเขียวนะ ปอน แม่บัว เองดีฮะ เจ้า แม่สุแก้ว แม่สุแก้ว ศรีละคร แม่สุแก้ว เจ้า ติดต๋ามต้านพระครูเจ้าละเน่อ อ๋อ ดีสีเตี้ย เจ้า ยินดีนะแม่เน่อ กราบไหว้สาเน่อ สาธุ เจริญปอน แม่สุแก้วมาแล้ว แม่บัวเขียวส้มป่อย ล่องส้มป่อย บนดอยว่าสไตล์ อาตมาขึ้นไปเตื้อ สองเตื้อ ไปเผียดอยผากานมันนะ จัดหมดเหรอ โยมน้ำเพชรมาแล้ว อานันต์ วรรณหลวง เจริญปอน พระครูครับ อยู่ตี้ไหน โอ้ เวียง บ้านสายขี้เหล็ก เวียงป่าเป้าครับ โอ้ เวียงป่าเป้าเนาะ ครับ ป้อหยังก่อ ลืมไปแล้วฮะ ป้อวิน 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 บ้านหยังก่อป้อวิน ครับ บ้านสันขี้เหล็ก สันขี้เหล็ก สันขี้เหล็กก็โป่งหนองอะได้ก๋าย อ๋อ ลุกเจียงใหม่ไป โอ้ จะ โป่งหนองกะ โป่งหนองไป สันขี้เหล็ก ป้อวิน ป้อวินฟังตึงวันเนาะ ครับ ผมอยู่ตำบลเวียงข้าหลงอะ อ๋อ สันขี้เหล็ก ป้อวิน ฟังเตื้อผาย ป้อวินฟังเตื้อผาย ฟังเตื้อแม่ ฟังเตื้อแม่เนาะ บุญรักษาป้อเน่อ ครับ บุญรักษาป้อ อนุโมทนากับโยมอนันต์ วรรณหลวง โยมน้ำเพชร นะ โยมน้ำเพชร แล้วก็โยมน้อมกิฟต์ อยู่เกาะคา อนุโมทนาสาธุ เอาก็ดูเนาะ เอาละ ศรัทธาญาติโยม ใค่แหมน้อยเดียว เอา ใผโทรมา โทรมาได้เน่อ 082-885-7225 082-88 ถ้าหลังไมค์ใผจะอู้กับอาตมาภาพก็ได้ตี้ 0871774469 ปู้นน่ะเนาะ คืนนี้ก็จะบ่ได้อยู่นะ เอา แม่จรูนเจ้าโทรมากำหั้น บ่ได้ฮับหั้น อนุโมทนาสาธุเน่อ ใผจะโทรอู้หน้าไมค์เจิญได้ ก็ขอบคุณศรัทธาญาติโยมทุกท่านทุกคนตี้ได้โทรมาหาอาตมาภาพ ได้ติดต๋ามต๋ามตวยอาตมาภาพ อาตมาภาพทำกิจกรรมกิจก๋านอะหยัง ศรัทธาญาติโยมก็ จ้วยเติมแท่งอาตมาภาพ ขออนุโมทนาสาธุตวย อ้าว เปิดโอกาสหื้อโทร ก็โทรมาเน่อศรัทธาญาติโยมเนาะ ประเด็นโทรมาสายนึ่ง 452 ท้าย จะเป๋นปี้น้องตังใดก็ฟังเอาเน่อ เจริญปอน ไหว้เจ้าท่านครู อยู่ตี้ไหน อยู่อำเภอลี้ บ้านบวกเจ้า แม่บวก แม่หลวก แม่หยัง แม่หลง แม่หลง แม่หลงว่าจะใดวันนี้ เออ อันหลายๆ หนูฟังเข้าใจ๋ดี เข้าใจ๋ดีเนาะ ฟังกี่โมง จ้ะ 5 โมงมากา เออ ฟังเจ๊าๆ แล้วก็หลับไปหน่อย เออ ยินดีเน่อ เจ้า เจ้า นี่เห็นคืน เออ เจริญปอนนะ ว่าหลับไปหน่อย เออ เจริญปอนนะแม่เน่อ เจ้า เจ้า แม่ทองลี้ไว้ได้ แม่ทองหายแซบ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน อยู่บ้านบวกปอห้า ตำบลนครเจดีย์ อำเภอปราสาท จังหวัดลำพูนเจ้า บวกปอห้า โอ้ ฟังแต่เจ๊านะ บวกปอห้าเนาะ เจ้า ฟังแต่เจ๊าแล้วนะ จะจบแล้วเนาะ เออ จะจบแล้ว เปิ้นอยากเข้าในเมือง เจ้า เปิ้นจะปอยหลวงกั๋นแล้วกะ ฮะ ปอยหลวงปราสาท เปิ้นละตี้เปิ้นไปตวยหั้นน่ะ ฟังเน่อ ติ๊ดแน่ ฟังกำเน่อ เจ้า บุญรักษาบวกปอห้าเน่อ แม่ขออวยพรหื้อท่านพระครู อยู่เย็นเป๋นสุข เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาไปเมินๆ นะเจ้า เออ ปอนนี่ก็ย้อนไปหื้อกับแม่อุ๊ยเน่อ หื้ออยู่กับลูกกับหลานไปเมินๆ นะแม่เน่อ เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ฟังอยู่เน่อ เจริญ เจริญปอน ปอนนี่ย้อนไปหา เจริญปอน ครับผม อยู่ตี้ไหน น้องเบลครับ น้องเบลว่าจะใดวันนี้ โอ้ วันนั้นปะไอ้นิกเนาะ เออ ปะไอ้นิกอ้วนน่ะ ไอ้นิกตี้อันขายอันข้าวมันไก่ขาย เออ มันว่าจะใดพ่อง โอ้ อันนี้ไอ้เบลกา เนี่ย เปิ้นตั๋วอ้วนๆ สูงๆ นะครับ เออ ตั๋วอ้วนๆ สูงๆ เออ เปิ้นว่าอันเป๋นหลานพระครูเนี่ย อันนี้เฮาเนี่ย เออ แล้วก็เปิ้นว่าอันเณรมิกก็อยู่หั้นเนาะเนี่ย เออ เณรมิกอะ เออ ก็เลยอันซื้ออันเกาเหลาเปิ้นไป เออ เปิ้นก็แถมหื้อนะ เออ เพราะว่าผมว่าอันฟังรายการพระครูวรธรรมนาถ เออ เปิ้นก็แถมเนี่ย เปิ้นก็ว่า โอ้ ผมก็ฟังเปิ้นเนาะ เนี่ย เปิ้นก็ว่าอย่าง เออ ยินดีเว้ย ยินดีไอ้เบลเน่อ จะตี้เฮาปะกั๋นเนาะ ครับ ไหว้สาครับ เจริญปอน ไอ้เบล ไอ้เบล เจริญปอนเน่อ ไหว้สาครับ เจริญปอน ไอ้เบล ประตู๋เจียงใหม่ เป๋นนักร้อง เปิ้นบักขยัน เจริญปอน ไหว้สาเจ้าท่านอาจารย์ ท่านอยู่ตี้ไหน แม่ขันแก้ว อยู่แม่แจ่มเจ้า โอ้ แม่ขันแก้ว โอ้ ปี้น้องแม่แจ่มมาแล้ว หันสุดมาแล้ว แม่แจ่ม แม่แจ่ม ฟังอยู่เน่อท่านอาจารย์ ฟังอยู่เนาะ นึกว่าบ่มาแล้ว เจ้า ปี้น้องแม่แจ่มอะ หายไปอะ แต่แม่ฟัง แม่เดี๋ยวได้โทรบ่ได้ เออ โทรติ๊กๆ เน่อ หื้อก๋ำลังใจ๋ จวนเขาโทรมาเน่อแม่เน่อ เจ้า บุญรักษาแม่ขันแก้วนะ เจ้า บุญรักษา ไหว้สาเจ้า เจริญปอนฮะ พดไปตะวันตก ตะกี้ไปตางเหนือ ไปตางเวียง พดไปตางแม่แจ่ม เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า ว่าจั่งใด แม่ฟังอยู่เน่อ เสียงดังฟังชัดดีเน่อ จอย สัก ฟังกำสอนท่านพระครู พระครูเตศน์ธรรมม่วนเจ้า จอยสักหน่อยอะแม่ ไอ้หน่อย อ่ะ มาแล้วเหรอ เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าดาฟัง ตื่นมาดาเน่อ ท่านพระอาจารย์ มาฟังเสียงธรรมท่านพระอาจารย์เนาะใจ้ โอ้ เป๋นขวัญใจ๋คนฟังตังหลายหนุ่มเฒ่า ขอขอบพระคุณจัดนัก ฟังคลื่นสีขาว เสียงดังฟังชัด ดังแถวตงซานดอนใจ๋ ตี้แม่โทรมาครั้งนี้ ตี้แม่โทรหื้อก๋ำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋แม่เจ้าท่านพระครู ขอบคุณแม่สายพิณนะแม่เน่อ เจ้า ขอบพระคุณจัดนักเน่อท่านพระครูเน่อ เจริญปอนนะแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน แม่สายพิณต้งซ่าน โอ้ เปิ้นมาคือไปจอยแหกกำเมินๆ มาเตื้อง เจริญปอน เอ้า ครบเวลา เจ้า อยู่ตี้ไหน อยู่นี่ ตี 4 ป๋ายละ ได้ยินก่อ ได้ยินฮ้องกี้ก่อ บ่ได้ยิน เออ แม่ทองฟังอยู่เนาะ เจ้า บุญรักษาแม่เน่อ เออ ก๋ำลังใจ๋เน่อ ขอบคุณ อนุโมทนา ไล่โรค สาธุ ภัยไข้เจ็บ ไล่โรคระบาดเน่อ พระครู เน่อ เออ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน สาธุ สาธุ เจริญปอน เอ้า เจ้า ข้าไหว้สาเจ้า ต้านพระครูเจ้า ฮั่น อันนี้อยู่ตี้ไหน สันทรายแม่ลายเจ้า เอา ป่าเป้าเจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ เป๋นก๋ำลังใจ๋หื้อต้านพระครูเจ้า ยินดีเน่อแม่เน่อ เจ้า มีใผมาละ รอแม่ลาย เจริญปอนนะแม่เน่อ เออ เจริญปอน เอ้า จบเน่อ ศรัทธาญาติโยม 15 นาที ตี้อาตมาภาพตั้งไว้ ปิดโทรศัพท์ปอดี เอ้า อี่ป้ออี่แม่ศรัทธาญาติโยม อาตมาภาพได้อู้ได้จ๋าอยู่กับศรัทธาญาติโยมมาตั้งแต่เวลาตี 4 เอาเนาะ ห้องน้ำเลยบ่เข้านะ ศรัทธาญาติโยม อ๋อ อันนี้มีคนเข้าผ่อนี่ นี่แหมจื้อว่า อันนี้อ่านภาษาบ่ได้ เออ ฟังอยู่ตี้บ้านต้าโป่งสันป่าตองเจ้า สาธุ จื้อเนาะ อาตมาภาพอนุโมทนาสาธุเน่อเนาะ เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพขอนำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง เจ๊าของวันอาทิตย์วันนี้ ซึ่งก็เป๋นวันตี้ 15 เน่อ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายก๋านจบเพียงตี้อี้ก่อนเนาะ วันอาทิตย์หน้า ถ้าบ่ตรงกับวันศีลก็จะได้มาพบปะศรัทธาญาติโยมแหมวันนึ่ง แล้วก็ต้านตังหลายฟังแมงสี่หูห้าต๋าเน่อ แมงสี่หูห้าต๋า มาวันอังคารเมื่อค่ำ มาสนองงานของต้านพระครูอภิวัฒนวิกรม และก็มาเอาอกเอาใจ๋ศรัทธาญาติโยมตี้บ่ได้ไปวัดภัยไข้เจ็บระบาด ศรัทธาญาติโยมตังหลายเนาะ ก็อาตมาภาพก็ขอหื้ออี่ป้ออี่แม่นั่นน่ะ อยู่กับบ้าน อยู่กับร่างก๋าย อยู่กั๋นไปเมินๆ เน่อ หื้อจ้วยกั๋นกิ๋น หื้อจ้วยกั๋นตาน อยู่ก้ำจูศาสนาพระเจ้าต่อไป เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้ไปกิจนิมนต์ของอาตมาภาพในต๋อนเจ๊าเวลา 6 โมงป๋ายสักหน้อย แล้วก็ต๋อนบ่ายก็จะไปสองงาน และเมื่อคืนนี้งานนึ่ง ศรัทธาญาติโยม เพราะฉะนั้นก็อาตมาภาพก็ขอขอบคุณศรัทธาญาติโยมตี้มาจ้วยกั๋น ตักหินตักทรายตะวา และขอบคุณศรัทธาปี้น้องเหล่ายาวใต้ วัดเหล่ายาวใต้ เมื่อวันสองสามวันตี้ผ่านมา มาจ้วยกั๋นเลี้ยงข้าว ศรัทธาตี้มาจ้วยกั๋นจ้วยงานเนาะ ขอบคุณแม่เพ็ญ จีนาอิเน่อ ตี้ได้เป๋นเจ้าภาพเจ้าศรัทธาวันนี้นะ ก๋านทำนี้ เอ้า ตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัญจโน จะ โภคัง วุฑฒี จะ ยสวา สตะวันตัง จะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวรโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง